ยนูจะเราเจ้าใจว่ะสูฮะตอนนี้อยู่เวลาสิคุยสิพนันเอากันลุกออกอาณาสิเอากันลุกออกสูยนูจะเราตอนนี้อยู่ตอนนี้เราว่ะสูจู่ดีอาจีโร่ตอนนี้จีดกากาโมโบทองอินประเทศไฟจารีลูลูฮะอาชาจ้าลูลูปีเดียวมันติดตัวเองปีรู้เชียไปมามาไม่ยัดจีกากวันนี้เลยปีเดียวลูลูมันรู้เรื่องเลยแต่แกมีเรื่องมันที่อะไรจ้าเราไม่รู้เรื่องเลยนะสอบตัวเลยดิไอ้โมว่ามีว่าก่อนเลยสอบตัวเลยดิปีรู้เปียนี่ทุกข์ไปปะกาพะลาพะปะลาพะอะไรพาเดมาตาวะจริงๆก็พาเดมาตาพาเดมาเนี่ยวันนั้นมีเนี่ยยากเลยก่อนเลยรู้มาได้เลยสิคุยได้เจ้าอะไรตอนนี้အားလုံးမင်္ဂလာပါ Freedom of Myanmar Channel မှာကြိုဆိုလိုက်ပါတယ်နေ့စဉ်တည်တည်ဟူတည်တည်ကောင်းတွေကိုတင်ဆက်ပေးမှာဖြစ်တဲ့အတွက်ကြောင့်ကျွန်တော်ရဲ့ Channel ကို Subscribe လုပ်ထားဖို့တောင်းဆိုပါစေနိုင်ငံရေးဆွေးနွေးသုံးသပ်ချက်တွေကိုဝင်ရောက်ကြည့်ရှုလေးလာဝေဖန်တောင်းတကြပါခင်ဗျာအားလုံးကိုအထူးပဲကျေးဇူးတင်ပါတယ်ငါတော့ဆေးရတယ်ငါပဲနေ့တိုင်းဆေးနေမင်းတို့ကောင်နေလေနော်ကပ်ပြီးတော့ line ကိုတိုက်ရှင်းမယ်လို့နည်းနည်းလေးမရှိဘူး။ကျဲတော့ဆဲကွာဟာလား။နားပိတ်ပြီးနေတဲ့အတွက်သဘောမျိုးနဲ့မလုပ်ပါနဲ့။ဘယ်ပြောရင်းမယ်မင်းတို့ကနေလာတဲ့မရှိရင်ငါတို့ဘက်ကလည်းဟိုလူတယောက်ကိုနေပြီးဆဲတယ်လို့ဖြစ်နေ။အမရီဟာမှန်ကြီးတော့လည်းတတ်မပြောရင်နေဆဲရတယ်လို့ဖြစ်နေ။อ่ะอ๋อแล้วไม่ซื้อเนาะไม่รู้ก่อนเลยโอเคมาเองเนาะจนเราแลอ่ออ๋อแล้วไม่ซื้อว่ะเนาะเย้บ่ขาวซองตนยอกกูพั้นพี่တော့ดลันเสียปัสสันอยู่พี่တော့มินุก่อนนี่แลไหนเลยโซเรโหว่างาโดตอลันเยกปักขะพะปะตอลงกูเมกูรู้เหมียอ่ออ๋อแล้วไม่ซื้อมูเนาะเราอ่ออ๋อแล้วไม่ซื้อมูมินุตอลันเยมาနော်ငါတို့ပြည်ပမှာနော်ငါတို့မြေပြင်မှာရှိတကယ်လို့အရင်ကလိုမြေပြင်ကနေပြီးတိုက်ပွဲဝင်နေတဲ့အချိန်ရှိတယ်ဆိုကိုမေကိုလုံးများမင်းတို့ကောင်တွေငါတို့ကိုယ်တိုင်ဝိုင်းပြီးငါတို့ကိုယ်တိုင်တိုက်တတ်မှာနော်မင်းတို့ခုလုံးပုံနေရငါတို့ရတဲ့မြေပြင်တည်နေပြောနေတဲ့သူတွေအကလုံးတည်နေရနားထဲမှာမချိမဆက်အောင်ခံနေရတယ်ဒေါသတွေရဲ့လေလေထွက်နေနော်မင်းတို့အမှန်တရားဆိုမင်းတို့တက်ရှင်းလေပပလစ်ကိုတက်လာရဲ့ပြည်သူအမှန်တရားချပြလိုက်ငါတို့မင်းတို့ဘာမှမပြောလို့အခုလည်းကြားရတဲ့တရားရဲဘော်တွေကလားတကယ်တော်လန်ကြီးရဲဘော်တွေမင်းတို့ကဖမ်းတယ်တကယ်လှုပ်လှုပ်တဲ့ရဲဘော်ခေါင်းဆောင်ယူကြည့်မြို့ကယူကြည့်ခေါင်းဆောင်တို့ဖမ်းတယ်ဟဲ့လားမင်းတို့ဖမ်းပြီးတော့ပတ်စံတမျက်နာနဲ့ကိုရဲဘော်ကိုမင်းတို့ဖမ်းခေါင်းဆောင်ကိုအချင်းချင်းပြန်ဖမ်းတယ်လက်နက်ရှိရဲ့ကောင်ကနော်ပူပေါင်းကြံ့ခင်မှုပေါ့ဒါမလို့စိတ်နေပါလေငါတို့ပြည်ပထောက်ဖို့တွေအကုန်လုံးကဟိုအခုလက်ရှိပြည်ပမှာထောက်ဖို့နေတဲ့သူတွေကများနားတွေမျက်စိမပါဘူးလို့မင်းတို့ထင်သလားအရင်တော့လီဒီယိုခစ်တုံးကတော့ဟာလားရှင်းဆက်ခစ်တုံးကလို့လီဒီယိုလေးနားထောင်မှသတင်းရတယ်လို့မင်းတို့ထင်သလားလူတိုင်းမှာခံစားချက်ရှိတယ်တော်လန်ရင်မှာအမှန်တရားလုံးနေတဲ့ကောင်တွေအများကြီးဟုတ်တယ်ဗျကျွန်တော်လည်းချင်းချောက်ထားတယ်ဟာလားအဲ့ဒါနေစာဖို့ပြီးတော့ချင်းချောက်လာတာအဲ့ကိုအောင်အကောက်ကနေကိုအောင်ထိမ့်တိုင်းလာတဲ့ကောင်ကစာဖို့ပြီးတော့ဟိုအဲ့ပါကဖအဖွဲဆိုတဲ့ကောင်ကကျွန်တော်စာဖို့ပြီးချင်းချောက်လာတာနော်အဲ့စာလည်းကျွန်တော်စီမှာအတန်ဖိုင်လည်းရှိတယ်မင်းတို့ကောင်တွေဒိုင်းပေါ်သာတက်ရှင်ငါတို့နဲ့ဒက်တက်ရှင်ရဲ့စာရှိငါကူလိုက်လွှင့်တာငါတည်းကမင်းတို့တက်ရင်တက်ဖွဲ့အများကြီးရှိတယ်ကွာချိတ်လိုက်စာရှိနောက်ကွယ်တော့ဒါနဲ့လည်းမထိုးနဲ့မင်းတို့ယောက်ျားတွေပဲကွာအာနာရှင်ကိုမကြိုက်လို့တော်လှန်တာတနက်တွေကြိုက်တာပြီးခုချွေးနေတာကိုစားတာမင်းတို့ဆိုရဲတစ္ဆာ3ချက်နော်ပြီးခုဒေါ်လာရေးရဲဘော်တွေမင်းတို့လူလားခွေးလားဆိုတာမင်းတို့ကမသိငါတို့ပြောနေတာတွေကအမှန်တရားတွေအခုတချို့ကျွန်တော်ဒီ Facebook မှာ live တွင်လိုက်တယ်ဗျာပြောလိုက်တယ်ပြောပြီးတော့ TikTok တွေကိုတင်လိုက်တယ်တချို့ကယူပြီးတင်တာပေါ့ကြိုက်လို့ညာမကြိုက်လို့လည်းတင်ရင်တင်မယ်ဒေါ်လာရေးကိုဟလာဟိုနှိုးစုပ်တွေးခွဲခြင်းလို့ဖိုးခွဲခြင်းလို့တင်ရင်လည်းတင်ရမှာပေါ့အဲ့လိုတင်တဲ့သူတွေကကွန်မန့်တွေအောက်မှာကျွန်တော်ကြည့်လိုက်ရဟလာကျွန်တော်တို့ပြောနေတဲ့အမှန်တရားတွေကသူတို့ကွန်မန့်အောက်မှာရေးတဲ့တစ်ဖက်ပိတ်ညီပိတ်တွေကဘာပြောလဲဆိုတော့ဒါပိတ်တာလို့ခေါ်တစ်ဖက်ပိတ်တာလို့ခေါ်ရတာနော်ဒါပြောလဲဆိုတော့ဒီကောင်ကဘောမပါတဲ့အဲဒီကောင်ကစစ်ကောင်စီရဲ့ဟိုဘယ်လိုပြောမလဲဝါရဖြန့်တာအဲသူတို့ကအဲဒါကွန်မန့်တွေအောက်မှာရေးတယ်
เนาะเอาแต่เอาแต่เราลุ้มที่ตุ้มที่เดียวเจ้าแก่ยาเด็กคนนี้อะลูกไปเผาเจ็ดอ่ะเช่นเช่นป้องอยู่เนาะกูเลยป้องมีเผาเช่นยาสามมาทบไปนะแทนไม่ยากอ่ะรู้มาลายเมนูกูไอ้ยูจิโรบารูอ่ะล่ะไอ้ปากาพาวูปากาพาวูลาบารูอ่ะล่ะพาลาพาวูพาเดมาลายกูเมนูพาเดมาลายตรงกองกูอ่ะลูกเย่บอเลยกูไม่สามมาทบไปเนี่ยพายาเมลูเมนูป้องลูกไปดาอุบลีปีไรจ้าอ่ะเราตีจินอ่ะฮะเมนูอ่ะลูกป้องลูกไปดาอุบลีปีไรจ้าทบไปไรจ้าอ่ะลูกโดนอะไรยิ่งมาอ่ะลูกอ่ะเราตีจินอ่ะกูไม่กูรู้ไม่อ่ะจีดูเช่นบัดเลยเมนูจีดูว่าไม่จีดูเมนูเซนเบียมาเมนูอะไรฮัลโหลเมนูกองดองอารุกองดองดองนั้นสุจิโกไรมาเจ้าท่าเลยเมนูอารุไม่จีบอยู่อารุมาทำยังเมนูกูทั่วเชื่อใจอารุจีดูเลยเมนูไม่จีดูเราเมนูปากาปาปาดองงากองกูไม่กูรู้เนี่ยอารุจีดูเลยเมนูไม่จีดูเราเมนูกูทั่วไปเชื่อใจเนาะไม่เชื่อใจอารุไม่เอาอะไรที่ตัวมาตัวอะไรเมนูไม่ใช่อย่างอารุตัวอะไรอย่างปีจ่าจ่าละกูรู้เลยเชิงจ่าที่เชิงส่วนนี้อารุจีดูเลยไม่เป็นมั้งเนาะอรุเลยนี่ดีมากองเปลี่ยนอยู่ใต้ไข่ใต้ใต้เบื้องบนอย่างมีรู้ทุกข์ไปเลยมีรู้ตกะนี่ไปท่าละปิดดูดิโนเนาะสิกองสีอ่ะตกะไปดาตะเมียวทุกข์นี่เนี่ยนี่แหละไม่เสร็จนี่แหละอ่ะสายยาแม่หมูคองมานี่ลูกไก่ชาวานี่ดาวรองเสร็จจีกอกไปตะเมียใต้เลยมีรู้เสร็จจีกอกไปกุ๊ดตุยซุบเนี่ยปิดดูบ่มาหมูยาปิดดูบ่มาฮะหาด้วยไอ้มาไอ้ตัวเมนูปั๊บเล็กก็ตัดละแกละเช็คหาเมนูเช็คดิไม่จริงๆเมนูไล่ด้วยไล่ขอไล่งาลาแกมั้ยไอ้ถ้าใบแม้ลูกเดียวกูเปียวไปอภิဆိုราชื่ออ่ะลูกเดียววิบันไปอภิဆိုราชื่ออ่ะเนาะอนาคตมาไขมาได้ตัดติตัดระกะชื่ออ่ะไอ้งารู้สิมาชื่อแกงารู้ว่าไม่ชื่อเลยเนี่ยเมนูไม่เปียวไม่แท้กูงารู้สิมาชื่อแกมันเตียอ่ะเนาะเมนูปิดดูยกขึ้นย้ายจักเอาหลุดตัดหมู่เนี่ยงาแท้นี่ล่ะดาบเนี่ยงาหลูเนี่ยบ้องอ่ะจีบางาตัดยิงตะพ่ออ่ะเนาะตองอ่ะเปียวนี่ดาโอ้มึงรู้ว่างาบ้องอ่ะจีบาหลูเปียวงารู้อํานเตยลุเตยเย้บ่อเลยอ่ะบาแลม้านี่ดาโอ้เม็ดลงไม่ปิ๊ดอะชื่อโซสิงแกนต้อโตโตไม่ต้อหน่ายโหเนาะงารู้เย้บ่อเลยอ่ะเม็ดลงไม่ปิ๊ดสิงแกนต้อโตโตไม่ต้อหน่ายโหงารู้ลุจินะอํานเตยด้วยไต้ปวยวินนี่ดามีรู้ก้อนน้องนี่ม้านี่ล่ะโอ้เม็ดลงไม่มีสิงแกนต้อโตไล่ดาไม่ยอมไล่กูไม่กูรู้ชิควยนี่เว้ยชื่อเอ๋อารู้ไม่ป่าวอารู้เย้บ่อเลยไม่ป่าวเนาะม้านี่ล่ะอีติติเนี่ยเม็ดลงสิงแกนต้อโตโตนี่ล่ะกูไม่กูรู้ชิควยตะไตเลยชื่อเอ๋ออารู้ปิดเย้บ่อเลยไม่ป่าวအခုခေါင်းဆောင်၃ယောက်ပျောက်တယ်ဗျာဟဲ့လားကျွန်တော်အခုမြေပြင်မှာတရင်ကြာတရားတလောက်ကတော့ဒီခေါင်းဆောင်၃ယောက်ကိုပူပေါင်းကြံစီတယ်ဗျာနော်အဲ့ဒါကြီးကရှိတယ်ဗျာခင်ဗျအဲ့ဒါကြီးကအဲ့ဒီဘူကြီးဟင်းတော်ဘူတို့ကတော့စီဒီယန်ဘူကြီးတွေကချင်းချင်းပြောင်းရှိပါတယ်ဗျာနော်သူတို့ကစီဒီယန်ဝင်လိုက်ပြီဆိုခင်ဗျတို့နေ့တိုင်းလိုက်ပြီးတော့သူတို့ကပြောလို့မရဘူးဗျာသူတို့လည်းသူတို့ချိန်ဆမှုတွေရှိစီဒီယန်ဆိုပြီးတော့အာကျွန်တော်တို့မျိုးသားညီလေးဆိုတာလည်းစီရီယံဆိုပြီးဒီတိုင်းပြတ်ထားတာမဟုတ်သူတို့လည်းသူတို့စီကွက်လေးနဲ့ချုပ်ထားတာရှိတယ်ဗျာနော်ကျွန်တော်တို့ချင်းချင်းပြောတာလူတယောက်ကိုစီရီယံဝင်လာတယ်ပတ်ကူလာတယ်ဆိုပြီးယုံကြည်မှုမပြည့်မပေးတာကိုကျွန်တော်တို့မှဒါလေးတွေလည်းရှိတယ်နော်အကျွန်တော်တို့သိကျင်တာကအခုကျွန်တော်တို့သိကျင်တာမြေပြင်ပြဿနာကလည်းစီရီယံဘိုးကြီးပဲကျွန်တော်မသိဘူးကျွန်တော်တို့သိကျင်တာအခုမော်ရွာမြို့မှာမြေပြင်ပြဿနာပါဟဲ့လားခေါင်းဆောင်၃ယောက်ပျောက်တယ်ပရမတရားပြောက်တဲ့အချိန်ပရမတရားပြောက်ပြီးတော့တော့မကြများမကြမီ၃ရက်လောက်မှာဘူတိုင်းကားနဲ့ဘောင်းကောင်းဆောင်တော့တရားအမီမတိဟဲ့လားဘာမှမတိရပြည်သူတွေမတိလိုက်ရပဲနဲ့ဖန်စီထိန်သိမ်းခံရရနော်စားလည်းမထွက်ဘူးခင်ဗျားတို့ဖမ်းလိုက်တယ်ကျွန်တော်တို့ကနောက်ထပ်၃ရက်မြောက်မှာတိရဟဲ့လားမြေပြင်ရဲဘော်တွေသူ့စခန်းဝင်ကျွန်တော်ခင်ဗျားတို့ထိန်သိမ်းလိုက်တယ်ရဲဘော်တွေဖုန်းတွေကိုခင်ဗျားတို့တင်လိုက်တယ်ဒါပေမဲ့လွတ်မြောက်နေတဲ့ရဲဘော်တွေကဖုန်းဆက်လာတယ်အကိုကြီးဒီလိုပဲမြေပြင်မှာဟဲ့လားကျွန်တော်တို့အနိုင်ကျင့်ခံနေရတယ်အဘလူကအနိုင်ကျင့်တာလေဘလူကနဲ့တို့တို့မှာအဖြေပေးတယ်ကျွန်တော်တို့အဖြေရှိတယ်။အခုမီဒီယာတွေမှာလည်းကျွန်တော်တို့ကချိတ်ဆက်ပြီးတော့ဒီရဲဘော်နှစ်ယောက်နဲ့ကျွန်တော်ချိတ်ဆက်ပြီးမီဒီယာတွေမှာအင်တာဗျူးတွေကျွန်တော်လုပ်ထားတယ်။မကြရင်မီဒီယာတွေကလည်းတင်လိုက်မယ်။နော်မီဒီယာတင်တာမတင်တာကျွန်တော်တို့မသိဘူး။ကျွန်တော်တို့သိတာကျွန်တော်ရဲဘော်ချင်းချင်းကိုညီရမယ်ရိုက်ခဲ့ရတာ။ဒါကြောင့်မို့ကျွန်တော်ဆဲတယ်။အေးမကျင်တော့ကျွန်တော်ရဲဘော်ဒီထောက်ဖို့ရဲဘော်ခေကနေဖြုတ်ချမှာဖြုတ်ချပလိုက်။ငါလုံးဝတော်လိုင်းကြီးဒီမှမလုပ်ဘူးဆိုထွက်သွားမှာ။ရှင်းတယ်နော်။အရိုးပြတ်သားတယ်တော်လိုင်းမှာအမှန်တရားအတွက်ဆိုအသက်ရှင်သေးသေးလေးအဲ့ရမလုံးနဲ့မလုံးဘူးရှင်းရှင်းလေးတခိုးတော့တရုံမကန်းနိုင်ဘူးနော်က
เอาตะคู่เดียวไม่กังอู้รู้มั้งรู้จ้าชิโก้เนาะเย็บบ่ดีปีเดียวเย็บบ่เสร็จมาเนี่ยเรามีเยี่ยมมาตะร้องซ่าลูกไปไต่เนี่ยแหละพันน้ำมาเปล่าไอ้นี่มาเปล่าเราจะกางไต่เนี่ยมาจีจ้าไม่ชิบเราไต่ยังตัวปูซูเลยไต่ยังตะพ่อยเลยก็รู้เนาะจีก้าตัวเราเป็นน้าเนี่ยมันไม่ดีจันน้าตัวเราเป็นน้าเนี่ยมันไม่ดีสอบสอบเล่นลงในไต่ตัวนายอยู่อาณาไม่ยูเว้ยเนี่ยมินุมูจ้าชิโก้ปะคาบะไอพาเดมาดาตองกองอ่ะเวลาไล่เมนาลูกเว้ยจีกาก็อติตรงพนักก็ USC เมทจีกาก็ USC เมทตะนักก็เลย USC เมทไก่กวยคนบัวได้ตะบวยมาไม่ได้สิจองဝင်ล่ะแหละสิจองโทล่ะดิโมยาได้สิจองဝင်ล่ะဆိုมินุอ่อนเนี่ยพนักเนี่ยติมาฉိတ်ပြီးပြေးล่ะပြည်သူရှိอ่ะပြည်သူอ่ะဒီมาအထောက်ဘိုးပြည်လုံးရှိတယ်မင်းတို့မရှိတော့မင်းတို့ပြေးဟင်အဲ့ဒါအမှန်တရားအားလေမလို့အရန်ပီဒီရဲ့ဒီညံပီဒီရလားကတော့ဟမ်လိုသေးလားကွာတော်ဒီတော်လည်းရင်းမှာအရန်ပီဒီရဲ့ဆိုတာလိုသေးသလားလိုလားလိုလားအရန်ပီဒီရဲ့လိုသေးလားဟာလိုမှသားများဒါလေးရဲ့အထမရအထမရဆိုပြီးတက်ရင်တက်ဖွဲ့တွေဝင်ဖန်းဝင်စစ်ဘယ်မေလိုအမိတ်ပေးတာလဲထမရဆိုမင်းတို့ဘယ်မေလိုအမိတ်ပေးတာလဲအခုမြေပြင်ကြားရတဲ့တည်းအခုကြားရတဲ့တည်းပို့ပြီးဒေါသထွက်တယ်တိတိနဲ့ကိုမပြောလို့ပြောမယ်တိတိနဲ့ငါတို့ပြောလို့မရဘူးဟမ်ဟုတ်တယ်ကကျွန်တော်စကိုင်းတိုင်းကတော်လိုင်းအားကောင်းတယ်ရဲဘော်အားကောင်းတယ်လွမြောက်နေပြီဖြစ်ရမှာ။ဘာကြောင့်လဲဆိုခင်ဗျားတို့ကြုတ်ပြောပြီးပြီရော။အခုဖာတမတာ၃កောင်းအားရောက်လာတယ်။ဖာတမတာ၃កောင်းရောက်လာပြီးရောလှုပ်ချင်လို့လှုပ်လဲအာနာယူနေတယ်ဆို။အဲသူနဲ့ပနာစားတဲ့កောင်းတွေကတော့ဟဲ့လားကောင်းကောင်းမုံမုံပေါ့ဗျာ။ဟဲ့လားသူတီတူကကိုယ်သူဆိုတော့ဟာကိုပြန်ခွဲဝေပေးမယ်။အာပနာစားတဲ့မကောင်းကတော့ဖမ်းမယ်။ဟဲ့လားအာစီးမယ်။ငါတို့နဲ့မဆိုင်ဘူးမင်းတို့កောင်းတွေကငါတို့မေးငါတို့ရဲ့ချိန်တော့ comment out ကိုမဝင်ဘူး။အလုံးမယ်။ဒီကောင်ကြီးပြောနေတာကချင်းတော့ကွန်မန်းပေါ့ဒါအယုကြီးကပြောတာအယုကြီးကသွားကျင်တဲ့ပုံစံကချင်းတော့ကွန်မန်းအောက်မှာကောင်းကောင်းမွန်မွန်သွားကျင်တယ်ဟာလားချင်းတော့ကွန်မန်းတော့ဖွဲ့စည်းပုံနဲ့ချိတ်ဆက်မှုအားလုံးနဲ့သွားကျင်တယ်ဒါပေမဲ့မြေပြင်မှာဖြစ်နေတဲ့ပြဿနာကိုခင်ဗျားတို့စဉ်းကြည့်ပါเนาะအယုကြီးကလူချင်းမင်းများခင်ဗျားတို့လေလိုင်းပေါ်ကနေအော်မနေနဲ့လိုင်းပေါ်တက်တက်ပြီးလိုက်ကြည့်သွင်းပြီးတော့ဘာမှလည်းဟုတ်တာမဟုတ်ဘာတွေပြောလို့ပြောမှန်းလည်းမသိဘူးတောက်တလွဲတွေပြောပြီးလိုင်းပေါ်ဆင်းဆင်းသွားတာများတယ်เนาะအကျွန်တော်တို့ကိုယ်တိုင်ကတော်လိုင်းရဲပေါ်တွေခင်ဗျားတို့ပြောနေပြီခင်ဗျားတို့လိုက်ကြည့်လွင့်နေလူကြီးမင်းနေဟဲ့လားတောင်ဝင်ရှိလူကြီးမင်းနေအမှမုံရွာတို့တကိုင်းတို့တက်ပါလေလိုင်းပေါ်လူကြီးမင်းနေဘာတွေပြောလို့ပြောမှလည်းမသိဘူးဘာမှအမှန်တရားမပါဘူးခင်ဗျားတို့ပြောပြီးခင်ဗျားတို့ဆင်းသွားတယ်စောက်တလွဲတွေပြောပြီးတော့ညီကြီးမဖြစ်နေတာပါလေခင်ဗျားတို့လိုက်ပေါ်တင်ခင်ဗျားစောက်ရှက်မရှိဘူးလားဟမ်ဒီကနေတာများပြီနော်အဲအခုတော့ပြောပြီမတိခံတိမခံနိုင်တော့ခင်ဗျားတို့ခင်ဗျားတို့များပြီနောက်ဆုံးကလည်းနိုင်ငံကျွန်တော်လည်းနောက်ဆုံးချင်းကရဲပေါ်မဟုတ်တော့နိုင်ငံလို့ပဲဖြစ်တော့ပြောနေတယ်အမှန်တရားကြီးပြောနေချင်းလော်ပြီးလဲရောက်တော့မယ်။နော်လိုက်တွေ့လိုက်တယ်ခေါင်းဆောင်တယောက်တို့တို့ကြည့်နေတယ်။နော်ဒါတွေပြောတဲ့တင်တဲ့စောက်တလွဲရေပြင်းတဲ့တခြားစီ။နော်ဘုံငကားလည်းပြဿနာပါလေဘုံငကားတို့ကိုခင်ဗျားတို့ပုတ်ခတ်ပြီခင်ဗျားတို့ကခင်ဗျားတို့ဘာပဲပတ်တော်လုံးတော်သားဘာပဲအလားလားတော်တော်သူပုတ်ဆက်ပုတ်ခတ်စရာမလိုဘူး။ခင်ဗျားတို့ကတိုက်တဲ့သူလားသူကတိုက်တဲ့သူလားခင်ဗျားတို့အဖြေချခင်ဗျားတို့အနောက်ကနေမိုးကြွေကိုလိုက်အောင်နေတာလိုင်းမော်တက်ပြီးတော့နော်ခင်ဗျားတို့ပြောကြမလို့ခင်ဗျားတို့အဲ့ဖာဇမတာ၃កောင်းအလဲကတော်လင်ရင်မှာအဲ့ဒါရှင်းရှင်းပြောว่าအဲ့ဖာဇမတာ၃កောင်းတော်လင်ရင်မှာဖာခံဟိုမင်းအောင်လိုင်းလည်းဖာခံဒီဘက်လည်းဖာခံဖွားပြီးဖတ်ချက်ဖာခံနေတာအဲ့ဖာဇမတာ၃កောင်းနော်ဘယ်ဟာမှပယ်ရမှာစောက်သုံးမကြတဲ့ဖာဇမတာ၃កောင်းနော်လူကောင်တွေလွန်လာပြီကြာရဲ့ကြာရဲ့လွန်လာပြီလွန်လာမှတော်တော်လွန်ပြီအဲမင်းတို့ ਨੇ ပဏာစားတဲ့အဲ့ဒါဒီဖာတမသာ၃កောင် ਨੇ ပဏာစားတဲ့တက်ရင်ကြီးဆိုရင်လက်နဲ့အပြည့်စုံရှိတယ်အကုန်ပြည့်စုံပြတက်ဆန်တော့အပြည့်ရတယ်380ဆိုသိတဲ့ရအရင်ကြီးကထောက်ပံ့ကြီးအပြည့်ပေးမင်းတို့ ਨੇ ပဏာမစားတဲ့កောင်တွေဆိုရင်ဟဲ့လားသုံးပုံတစ်ပုံတော့မင်းတို့ရောက်တယ်ဟာမသိတယ်လို့မင်းတို့နေမင်းတို့လက်စားတယ်ကြားထဲမှာဖြောက်ဟာအဲ့ဒါအမှန်တရားတွေကျွန်တော်ခင်ဗျားတို့ဟဲ့လားလော်ပြီးဘယ်လိုပြောမလဲမင်းအွန်လိုင်းကိုဘာကနေပြီးပုတ်ချနေတာမဟုတ်ပုတ်ကတ်နေတာကျွန်တော်ဒီအမေတာစစ်စစ်ခဏကျွန်တော် profile လေးဝင်ကြည့်ကျွန်တော်ပေတက်ရင်ဆိုလူတိုင်းသိတယ်
จนเราอมันเดียวชาบยาปีดูปีดูอมันเดียวจนเราชาบยาเนี่ยแล้วจนเราเปล่าที่มีดีมาทุกข์ให้เช่นนี้เลยสุดาปีดูจนเราอมันเดียวชาบยาที่พาเดมาตาตรงของทุกข์ไปเยอะแต่ยังจะพอดูแลขันเนี่ยยี่ปีมาจนเราเจอแล้วบ้าฮัลโหลเขามีเราเชื่อเราคุ้มมันเพื่อสิบ้าตัวบ้าเขามีเราคนเดียวมีดีมูเส้นจีเขามีอารมณ์มวยอะไรคุยดีเนี่ยเขามีอารมณ์ลุท้าอยู่แล้วเขามีอารมณ์เนี่ยเดี๋ยวเซมิจิเวกับตุลุปูเรียวเขามีอารมณ์เปลี่ยนที่ไหนหมดจะไม่เจียนยาเนี่ยอ่ะชอบตัวเลยดิเขามีอารมณ์ตีวเนาะเขามีอารมณ์เตะลูจีสกายลูจีเตะละเนี่ยมวยอ่ะลูจีเตะละเขามีอารมณ์เบียวอะไรบาปเจ้าจันทร์ร้อนเบย์เบลูมิวเบลูมิวซีเซนเขามีอารมณ์เบียวเนี่ยเบียร์เนี่ยชอบตัวเลยเขามีอารมณ์อารมณ์เบียวอะไรไม่รู้ประตูอัดเต็มไปเลยใจกันแล้วปัวที่ว่าจะเราใช้มาเนาะจะเราเบียวไปจากกันแล้วโดนเด็กสาวโดนเด็กเจ้าหลานอีกเนาะอ่ะกูเลยก็ยอมพิจารณาก็ยอมตรงพิจารณาไม่ยอมพาเรามาตาตรงออกมาแต่ก่อนว่าป่าวเป็นปัจจันทร์แจ้งนักกองเลยอ่ะแจ้งรู้แจ้งแจ้งมารู้ดูรู้บ้างเนาะไอ้ป่าวเองอดีตก็ป่าวเองปัจจันทร์เนี่ยพาเรามาตาแต่ก่อนว่ากูจะได้ไล่หมดจำไม่ชินเลยเนาะไม่รู้ยังยังในงานเจอแล้วเจอไม่รู้ก่อนแต่บอกบอกอะกูมวยออกมาก้อนสองตัวตัวยาวพันขาเลยเฉยไอ้ก้อนสองตัวเทมาพาเดมาตาตัวเนี่ยแต่ก็ว่าปัตตาเลยจะเนี่ยเตียนจะพูดเลยปัตตาไม่ใช่เนาะไอ้พาเดมาตาตัวอ่ะแต่ก็ว่าปัตตาเลยจะเนี่ยเตียนจะพูดตัวยังอะไรตัวพูดอะไรป่าวเองปัตตาไม่ใช่ไอ้จามาวันจันเนี่ยพาเดมาดันนักกองอะไรรู้ๆๆป่ะเนาะไอ้มีลูกกองนี่อำนาจเดียวของเราปีดูเร็วชาบยาเราจองส่งนี่ละรู้มาตามเนี่ยพาเดมาดันตรงกองไม่รู้ไม่เชื่อเราไม่ดีเราเชื่อเราในการเชื่อเราทางกองเราดีมาชี้ได้ดูเร็วเจ้าหนี้อากูว่าน่าจีอ่ะกูเชื่อเชื่อเชื่อลีพี่หนี้ในการเชื่อในตาเลยอากูเลยเจ้าหนี้เรามาอาจารย์ว่าที่พระอาจารย์รู้ไปแล้วจะโน้มเบี้ยวนี่ขมยาเราเชื่อลามเชื่อลามไม่ดีเนาะน้าท้าวเนี่ยพอเพราะว่าจะมีเยอะเลยเนาะจะรู้ออกไปดิถ้าเกิดจะรู้ออกไปดิได้ใช่ไหมจะรู้กูอยู่ว่าเลยนะจะรู้กูเบี้ยวนี่ได้หาเลยติดต่อผมมาจะรู้ด้วยเลยจะรู้เบี้ยวนี่ได้หาอยู่ว่าเนี่ยเพียบติดต่อผมเองนะจะรู้ด้วยถ้าเกิดตัวออกกับปีดูนี่จะพับไปยี่ละบาทยี่เลยตัวที่กองว่าโลบีบาทเลยอาเซตโลบีบาทเลยที่กองอย่างโบมาอีบาทเลยแต่ช่วยออกมายี่ละจ้ะจนเราเปลือยเปล่าไปอ่ะขณะเราหมาเนี่ยหมาเนี่ยหมาเนี่ยอยู่หมามาเลยสูบีไล่ไปอ่ะมั้งย่าเลยเนาะพาธิปตานี่ไล่ไปจนอะไรยี่มาพาธิปตานี่ไล่ขณะพาธิปตาจนอะไรยี่เจ้าตัวไหมน้องจนดิโมกิจิย่าเราพาเดดิโมกิจิเจ้าตัวไหมจะรู้ชัดตัวนี่ที่ป่วยอ่ะที่ดูเนี่ยใจเด็กป่วยที่ดูว่าตรงที่อ่ะจนอะไรยี่มาละแต่กองเป็นไม่รู้ผ่าเลยสุดาปีดูตีรู้เลยแต่การรู้จวนเลยว่าที่กองพ่อแม่เราเนี่ยมาเจออุท่าอะไรปีดูตีมาเป็นไงปีดูว่าบาปเป็นรู้อามาเลียวชาบยาจะรู้มาก้องอีกเจไหมโตเนี่ยกว่าทีวีซาเดียมรู้มาก้องกูมาใช้น้องกูมาอากงเที่ยวก็จะอ้อมมาทานเนี่ยอากงเชื่อมมาก้องอีกเจไหมสุดาอามาเลียวมาจะรู้ยาอยู่มาก้องอยู่จะรู้ตีนี่เลยนะอะไรอยู่ลักษณะอย่างอ๋อฉันรู้จริงไหมเราที่ต้องอะไรอุ่นห่อเด็ดหมูฉันรู้จริงไหมฉันจะลุงเงยเรียมยายเนาะลุงเงยเรียมยายเนี่ยฉันรู้ตอนนั้นยุ่งเพื่อสิจ้าละทีไอ้รู้โมจ้าสุกุลเนี่ยใส่ตีนยาได้เรียมยายสิจ้าฉันรู้จริงไหมตอนเรียมเช้าวันนี้ยุ่งละไอ้จีเนียร์ยุ่งละนั่นละตีนยาได้เรียมยายสิจ้านายนายใจสุดจะกล้าเปลี่ยนให้เนี่ยลุงเงยเรียมยายสิจ้าตอนเรียมทีไอ้รู้เนี่ยอัตจิโร่ลุจิพี่เนี่ยไอ้รู้เนี่ยเอาเพลไลทีลุงเงยเรียมเท่าไรเนาะฉันรู้ตอนนั้นยังอ่อนเลยเนาะที่พัฒนาตัวเองใช่ไหมก่อนหน้านี้ก็แต่จีรุลูจีพี่ละปีนี้จะรู้ลูจีพี่ได้ก่อนแต่ก็ว่าเบาไอ้พัฒนาได้เลยอ่ะเบาเบาละเนาะพัฒนาได้ก็แต่จีรุลูจีพี่ละปีนี้จีรุลูจีพี่ละไม่เบาจะรู้ตัวได้ไหมฮัลโหลเซียววันนี้มีอะไรเอ็นจิเนียร์อะไรมีอะไรสิลุงเงยเนาะ
อันนี้แต่จีดูลูจีพี่เนี่ยพัฒนาตาตรงกองเพลย์ไลอันนี้เช้าวันเดียวเขามาเอามาจี้เอาโจยมือป้าเข้าป้าตกลงเลยมาเทไลเนาะป้าลาพาเราป้าพาเราเดทเทไลเนาะมาจะลงปีดูใส่ฉันเอาไหมท่านาที่เช้าวันกูไปเอาไหมที่ไม่รู้ไม่เอาเทไลมาไปบอกว่าอย่าเบียดอ่ะเนาะไอ้วิจิลูจีมีเนี่ยเขามาเราเซ็นดาวะเขามาเราเลยลูจีเขามาเราไปแต่จีดูลูจีพี่จ้ะมาไปองน้องผู้กันแกกว่าเราเซ่ๆเราซูๆเดี๋ยวจะกระหน่ำเดี๋ยวจะกระหน่ำจีอ่ะโอเคแล้วเนาะไม่ได้ยามเนี่ยฉันเราเจอฉันเราเจอแล้วฉันเอาไปแต่ฉันเอาไปรู้เรื่องมูลนี้อ่ะอามาดีอาเจ้ามันจีรู้เรื่องอามาดีอาเจ้ามันยาวเป็นยาวเดียร์ฉันเอาไปมาดูมีอะไรตีได้ยังเนาะฉันจะเจ้าไอ้ฉันเอาไปมาดูมีอะไรอ่ะอามาดีอาเจ้าไอ้ดูมูลยาเดียร์เนาะกูฉันเอาตัวมูลนี้จ้ะฉันเอาเราได้ฉันจะเจ้าไอ้ทำยี่ปีมาก็ฉันเอาตีแล้วได้ตีดีบ่จะปล่อยเอาในรูมาตีอ่ะยี่ปีมาเราจะนอนในกองเชียงไรดีเข้าไปเลยดีกว่ามันได้เจ้าเองตัวเลยอยากเข้าไปเลยแบบเดียวตัวไหนมาฮะล่ะจะนอนรู้ว่ามันได้เอาลูกเจน่าเปล่าน้องปีดูมันได้อะไรชาเปล่าปีดูมองในมาพงสิแม่ลงนี่ฮะล่ะปีดูว่าลูกเจน่าก็เสียงหันเนี่ยดิโมกริซิโอลูกเจน่าไม่รู้มองในยองในโซ่อะไรดิโมกริซิโอมาลูกเจนุฮะล่ะไม่รู้ก่อนในอุบลยี่ส่วนไหมฮะล่ะตัวไหนมาที่ไปยี่ส่วนไหมที่สองบ่เลยที่ดูชาบยาที่ดูเสียบเนาะเอาลูกจีน่ะเอาลูกจีน่ะไอ้ผู้ชายว่าที่ดูเรื่องไม่จริงมาจะมาที่ดูเรื่องยาอีสิเนาะจะโดนโดนอะไรเยอะกว่าเลยมาเป็นใจอ่ะเป็นบัตรสิมาไม่จริงไม่จริงอ่ะมาบางคนนั่นแสดงตัวยาวยาไม่จริงเป็นใจอ่ะเป็นใจเป็นรู้เนี่ยก็เป็นปีเดียก็เป็นโดนอะไรบัตรสิกูจะเส้นท้าว่าเลยสุดแล้วไปดูเรื่องตีได้เลยแกดูว่ามันดีเราไม่จีบอ่ะอะไรมาเดียไม่รู้ดูจีไม่เนี่ยชาบยาหัวเราของเราไปดูชาได้อะไรอายะเข้ายังอยู่ก็ละก่อนในเราไม่จีบอ่ะคุณนั่นแค่เลี้ยงพี่ตายคนนั่นแค่คนเดียวเนาะที่มาชี้ได้ไปดูเลยก็ลงแต่จะน้อยเยอะกว่าเราตีเพราะว่าจะน้อยยิ่งไปมุ่งชิมเนาะอะก็รู้ที่มาไปดูเลยจีเนี่ยไม่จีเลยเนาะที่ไปดูเลยโอ้เบ็ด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 ยิ่งเบ็ดรู้เนี่ยก็เบ็ดบริสุทธิ์ก็เต็มเส้นท้าว่าเลยสุดแล้วขมยารู้มาชาบยาทางเลยตัวที่ไปดูเลยก็ลงมือเอาดูกูโดนอะไรอะได้โดนได้เนี่ยปีดูว่าตีแต่ไหนแกเนาะไปใช้ไปโน่นเนี่ยไปรูปบริษัทปีนี้บริษัทกูจะเส้นท้าว่าเลยโซล่าโว้แล้วปีดูเลยกูตีจ่าแต่ละอุณหภูมิจะย่อเยอะตัวอยู่คนนั้นนะจะในช่องนั้นจะคนนี้เอากูตีละยังตีอู้มาลูอับบูมาลูอับบูมาชาบยาดาลูมาเบียวเนี่ยเนาะโดนอะไรอะเต็มตีเลยอะสับปีดูตีบุลูปีดูว่าดูอัดโดนอะไรมาติดตีเลียจ้ะพี่ดูว่าดูอะไรพี่ดีอะเจนเจนเอาไม่ตีอยู่แกตีอยู่ขมยาลูกจัดอะไรบัตรใจอยู่พี่ดีเจนเจนไม่ตีเลยอะไรตีอ่ะบ่เนาะจะรู้เปล่าเจน่ะตีจ้าฮะล่ะลบไปบ่เปล่าไปบ่ตอนนั้นยี่มาจันโอซีซีนี่จ้าเลยตอนนั้นยี่ตะคู่บองลู่บองที่ชอบเป๋าอ่ะจันโอดูแกยังต้องสูนี่นะขมย่าลูกไอ้ขมย่าลูกว่าแต่จีรุลูจีพี่เจ๋สูเลยเทไปเลยดูแกดีเลยที่พวกนั้นดูแกดีใจเดียวพวกตอนนั้นยี่ซ่าเทกะอะไรแล้วตัวยองทองมีใจจ้ะดูแกดีใจอะไรพวกดูแกดีเนี่ยเป๋าจันโอเปลี่ยนนะท่าเว้เนาะขมยาลูกเสียเสียก็อ้วนหน่อยเนี่ยหมูดันเนี่ยอ้วนหน่อยเนี่ยขมยาลูกคงมอถ่ายนี่ก็ขมยาลูกเป่าลูกเป้ตาเนี่ยมันลุบบาดเลยจันโอ้ลุงเอริโอเนียเป้บ่าเลยก็เบี้ยนี่ละหมูน้อยละตอนแรกลุงเอริโอเนียเป้บ่าตอนนั้นสุจิตาเนี่ยก็ลุงเอริโอเนียเป้บ่ด้วยลุงเอริขมยาลูกดาวเลยขมยาลูกตียามเลยเนาะขมยาลูกไอ้ยุ่งจีสัวเนี่ยละกูจันโอ้แล้วขมยาลูกชาบยาตอนนี้ขมยาลูกติดติเลียซะปิดูชาบยามาปิดูว่าเบเนียมาเบดอกเบเนียบาลุ่นเลยสรอกปิดูว่าตีมาเลยฮะจนเราเยบ่เลยอ่ะเลยเปโลบาลงมาเลยสรอกตีมาบ่ขมยาลูกว่าบ้ามาตอนนี้มาชาบยา
จีดูยาละโอ้เส้นกันตัวโตตุลโอ้ยยันเพื่อเดาช้าเดียยันเพื่อเดาตายเอาโอ้ยเดียยันเพื่อเดาหัวกมาตัวเบี้ยวนี่อะไรมีอะไรเพี้ยนี่ขณะเราปีดูช้าเปล่าปะเนาะโอเดโอเดงั้นฉันรู้เกี่ยวกับถ้าช้าเปล่าหมู่เนี่ยปีดูปั๊บเลยบอกมาช้าเปล่าหมู่อันเนี่ยปีดูเนี่ยปีดูมาช้าเปล่าเนี่ยก็จะรู้ดีเยี่ยมแล้วเนี่ยยังกองเนี่ยดีเยี่ยมแล้วเนี่ยยังไม่ชิวว่าเจ้าเลยอันจะเพี้ยนเราก็เดี๋ยวเราสอบได้ยากจ้าเราเนี่ยตู้ดูเรียบเดี๋ยวเมียมาลูมิวตัวเราไปสวยที่ผู้ชี้ดีเลยมันจุดเลยเนาะไอ้ลูกเพี้ยจ้าเดี๋ยวท่านไหนเพี้ยจ้าเดี๋ยวเราโกงสาเลยเดี๋ยวเราโกงพอเลยไอ้ลูกมิวเพี้ยละจะรู้ชาบยาหูอันเนี่ยชาบยาอารู้บาลูมาเนี่ยอารู้เบลูเบลันเนี่ยตัวอันเนี่ยเหรออารู้เบลูแลนยองมิวมาเบลูเบลูเบซิวเบลูโดลันยี่เนี่ยตัวมาอากูอาบามาไม่ดีกินดูว่าลูกก็ลูกเลยท้าวผู้รอท้าวผู้นี่เลยขมยาลูกจองเนี่ยเป็นสังหรณ์บรูไปจองเนาะบรูไปทอดผู้ล่ะตู้ก็ลุนี่แหละไปတော့ไปนี่แหละงารู้ตั้วนี่แหละลั่นจองบาลั่นจองเลยสุดแล้วไปไปเนี่ยหมูมาขึ้นน่ะแกดิมาจี้25รอบเปียกูตนตอนลั่นจองตั้วนี่แหละหละเอลุลั่นจองนี่ตั้วนี่ล่ะขณะรู้ติดล่ะไม่ติดติดล่ะไม่ติดกูโอเคตีเยดูเลยเปียวไปบ่ครับเนาะဒီမှာကြည့်28ရောက်ဘယ်တီးတဲ့သူလေးတွေပြောပြပါများများလေး like နဲ့ share လုပ်ပြပါဗျာเนาะကျွန်တော်တို့ကဒါအမှန်တရားကိုပေါ်ထုတ်နေတာဖြစ်တယ်ဗျာเนาะဒါခေါင်းဆောင်3ရောက်ပျောက်ဆုံးသွားတာကိုစာမထုတ်ပဲနဲ့ပျောက်ဆုံးသွားတယ်ကျွန်တော်တို့လေးလာရကြာတိရတော့တော့ဒါဒီခေါင်းဆောင်3ရောက်ကဟဲ့လားရှင်းရှင်းပြောရရင်လက်စားဖြောက်ချင်တဲ့သဘောမျိုးနေတဲ့တကောင်တွေဖြောက်ချင်တာပါเนาะအဲ့ဒါကြောင့်ကျွန်တော်တို့အနေနဲ့ like နဲ့ share များများလုပ်ပြပါဒီကောင်တွေနားထဲကိုလည်းရောက်စေချင်ဒီကောင်တွေမြင်နိုင်ကြားနိုင်စေချင်ချင်းချင်းပြောရင်အသက်ကြီးလို့လူကြီးဖြစ်တဲ့ကိုမေကိုလိုများရဲ့နားလေးကိုကျွန်တော်တို့ကြားရောက်စေချင်တယ်ဗျာနော်ငါတို့တော်ထဲမှာလူငယ်တွေအများကြီးပညာဓာတ်တွေရှိတာကိုလည်းကိုမေကိုလိုများကိုသိစေချင်တယ်ကြားစေချင်တယ်နောက်တစ်ခုကလူငယ်တွေနေရာပေးဖို့လည်းကျွန်တော်ပြောချင်တယ်ဗျာနော်အဲကျွန်တော်တို့စာမတတ်ပါဘူးနော်တော့ဒီလေပညာရည်ချင်းမရှိဘူးဒါပေမဲ့ကျွန်တော်တို့ပုံမှာပညာရင်းရှိတဲ့လူငယ်တွေအများကြီးရှိတယ်ဗျာနော်ဆရာဝန်တွေအင်ဂျင်နီယာတွေဟဲ့လားအများကြီးရှိတယ်ဗျာအင်ဂျင်နီယာဆိုတာနိုင်ငံသူကတိုက်တလုံးတီဆောင်ခိုင်မအောင်ဘလို့ဒီသူ့မှာလဲအုံနောက်ရှိတယ်လို့သူလဲပညာတတ်တယောက်ဖြစ်တဲ့အတွက်သူလဲနိုင်ငံရေးကိုတွေးခေါ်နိုင်တဲ့အုံနောက်ကိုရှိမှာပဲဟုတ်လားကြောင်းလဲပေးပါကျွန်တော်လူငယ်တွေကိုဥဆောင်မှုပေးပါဒေါ်လာအေးမှာခဏလို့အတက်ကြီးလို့လူကြီးဖြစ်တဲ့ကောင်တွေခုံပေါ်မှာမထိုင်နေပါနဲ့တော့ခဏလို့ထိုင်ခဲ့ပြီးပြီနော်ခဏလို့ဆင်းပေးပါလူငယ်တွေကိုဥဆောင်မှုပေးပါဒေါ်လာအေးအစားလာလူငယ်တွေနဲ့စားတာနော်တော်လည်းရေးစပြီလူငယ်လေးနဲ့စပြီလက်နဲ့ကင်တိုက်ပွဲဝင်တဲ့ခါကျတော့လူငယ်လေးကတိုက်လက်နဲ့ကင်တိုက်ပွဲဝင်လာပြီခမည်းတော်ကကိုကြမမိုးကြွှေကိုခုံပေါ်တက်ထားပြီးအသက်ကြီးလို့လူကြီးဖြစ်တဲ့ကောင်တွေဒုက္ခလည်းမပေးနဲ့။ဟောငါတို့ကတော်လည်းရေးကိုပြတ်သားတဲ့တော်လည်းရေးလို့ကျင်တယ်။ငါတို့လူငယ်တွေကမင်းတို့ကောင်တွေလို့လက်ဝါချင်းရိုက်ဟိုကနဲ့ဟာခွတ်ချက်ချက်လက်မချက်နဲ့ခွတ်ချက်တွေပါနားမလဲဘူးကြော်ချက်တွေခွတ်ချက်တွေတုတ်ချက်တွေလက်မလုံးနဲ့ငါလုံးမဖာတယ်မသားတော့ကောင်နော်ဖာတယ်မသားတုံးတော့မြေပြင်ကိုမဆင်းပဲလေအဝေးကဖြစ်ဟုတ်တယ်အဲ့ဒါကပြဿနာဖြစ်နေတာဗောအခုကျွန်တော်တို့ပြဿနာဟာလားအဲ့နောက်ဆုံးအဲ့ဒီပြဿနာကဗမာတိရလဲဆိုခင်ဗျားတို့ကပုံပေါ်ထင်ရှားရှားယူတိလိုက်ရတယ်ဗျာနော်ဒါအယုကြီးကအဲ့ဒဝင်ကြီးတွေလာအယုံကြီးလူကြီးမင်းများမြေပြင်မရောက်ဘူးဆိုတော့ပြဿနာကဗမာတိရလဲကျွန်တော်တို့ဒါကိုဝင်ဆောင်မင်းကြီးလူတက်မှုမှာဒါအယုံကြီးလူကြီးတွေကမြေပြင်မှာမရှိဘူးဆိုတော့ကျွန်တော်တို့သိလိုက်ရတယ်ချင်းချင်းလေးအဲ့မှာကျွန်တော်တို့အဖြေရရဲ့ဩဒီလူကြီးတွေမြေပြင်မရောက်ပါလားဒိုင်းမွန်တွေဖင်ကောင်းကျင်နေတာအဲ့မှာကျွန်တော်တို့အဖြေသိရတယ်ချင်းချင်းလေးခင်ဗျားတို့တင်မှာကြောက်နေတယ်လားဒေါ်လန်ရင်းနဲ့မြေပြင်ဆင်းခင်ဗျားတို့တတ်မှာကြောက်ခင်ဗျားတို့တိမ်မှာကြောက်နေတယ်ဆိုရင်ခင်ဗျားတို့လှုပ်ထားတာအမှန်တရားဆိုရင်ဘယ်ကောင်မှမတတ်ဘူးခင်ဗျားတို့လှုပ်ထားတာစောက်တော့လေဟဲ့လားတခိုးဟဲ့လားနိုင်ငံရေးလူဘဝလက်မဲနဲ့အိတ်တွေထည့်နေတယ်ဆိုရင်ခင်ဗျားတို့သတ်မှာပေါ့ခင်ဗျားတို့ကမှန်ကန်တဲ့ခေါင်းဆောင်တယောက်ဆိုရင်ဘယ်သူမှလည်းခင်ဗျားတို့မတတ်ဘူးခင်ဗျားမြေပြင်ကိုရင်ကုန်ပြီးဆင်းရဲရမယ်ခင်ဗျားတို့မှတည်ရင်တက်ဖွဲ့တီထောင်လာတာအများကြီးဟဲ့လားအချက်ချိတ်ဆက်ပြီးခင်ဗျားတို့သွားဆင်းလို့ရတယ်တက်ကြည့်လို့ရတယ်ခင်ဗျားတို့လှုပ်ထားတာမှန်ကန်တယ်ဆိုရင်ခင်ဗျားတို့ကဘာမှထောက်တော်လေးတွေလုပ်နေတာမြေပြင်လဲဆင်းမကြည့်အာတက်လာလိုက်မယ် public ပေါ်မှာလာ live ထွင်ပြီးပြောပါလိမ့်မယ်ကျွန်တော်တို့နားထောင်နေစောက်တော်လေးမြေပြင်နဲ့ဘာမှကန့်ညှိမှုမရှိတဲ့ဟာတွေခင်ဗျားတို့ပြောပါတယ်
อ่ะบรูมีเชิงรู้มีเชิงมันไม่ดีบรูไต้กว่าบรูว่าปูบอมีไต้รู้ไต้กว่ามันไม่ดีขนาดรู้ภาษาเรียกชื่ออะไรมาเปล่าว่าย่าเรียกอะไรเนี่ยขนาดรู้เปล่าแค่ไหนก็จีนีไล่สาวตัวเลยเปล่าไต้จ้าตะเพื่อเปล่าเลยละตะเพื่อลุ่นเลยละตะเนียเนาะขนาดรู้เลยแต่เจ้าบุญนะครับเปล่าเลยเปล่าจริงเลยอ่ะไม่ขนาดรู้ตัวเองเยอะกว่าเนี่ยเชื่อมาแต่ส่วนมีไต้ไต้กว่าไม่ปีเดียวขนาดรู้ปากกาปะปะตอลงกูมีกูรู้เหมียก็ตะเถิงกูก็เต็นหาอยู่ว่ะพี่ไหนบ่ยอมนี่อ่ะจรเราปะละบะลูမျိုးลงไล่พี่เปเนี่ยบ่าไก่ไล่พี่ไม่รู้เหมียไม่รู้มีเพียงมาตะไก่ดล่ะตะไต่ดล่ะหึไม่รู้มีเพียงตะไต่ล่ะชิไอ้นี่หมูยอก็โบอ๋อโบไดก็กองอ๋อตองอ๋องารู้โหลจินเนี่ยมึงรู้ปับลิกก็ตัดล่ะแกตัดชิอำมันเตียไอ้นี่กฤษดาไม่ใช่ไงบัดจี้ได้กฤษดาว่ะมึงรู้ตัดชิไอ้อำมันเตียนี่งารู้โหลจินเนี่ยเนาะกูวินซองมีกินหลุดตั้งหมูเด้คนดูได้ก็ตัดตัดไล่ไปเลยสุเมนูก่อนไดหมดตัดไปเมนูออว่าเลยล่ะก่อนไอ้มาเมนูปีเรยวจิฐานะว่าฎับบုံนี่เนี่ยตื่นล่ะไอ้ปีเรยวจิฐานะกูเมกูโลเมียเมนูออกกูซินจีออกกูซินล่ะดิดิอปอว่านี่ขงว่านี่ออมนี่เนี่ยงารู้รู้จินน่ะปีดูนี่รู้จินน่ะอำมันเตียเมนูก่อนนี่งารู้ยกชินย้ายจ้ะอะเรามาสอดเตียจ้ะมันรู้ลุกเลยนะมันรู้ตอนนี้เย็บปงเย็บเดียวที่ใกล้เนาะมันรู้จะกันใจฮะเช่นเช่นเปลี่ยวไงมองว่าจะกันใจฮะล่ะปุ๊บไปที่แบบมาคุยตอนนี้เอียอาเก้ามาเนาะแล้วนั่นกันเอียเลยอาเก้ามาพาพี่ลูกกูรู้จังรู้ตอนนี้จังจานเนี่ยที่พาเรามาตาตรงของชาวเนี่ยรู้จังจานเลยนะยายายเปลี่ยวที่พาเรามาตาตรงของชาวเช่นเดียวกันมึงฉิ่งฉิ่งหมู่อากองกูฉิ่งกองกุมารเนี่ยมึงรู้เลิกมึงรู้กูน่ะซินเลิกล่ะตะเปิ่นตะหยอกอานาอยู่ได้กองอานาเอ้ยดีกองเนาะอีนโนว่าตะเป่กองเนาะมึงรู้ดีกองเนาะอีนโนว่าหละนายไงมาตะจั่วละกองอานาดิโทอะไรมึงรู้โทอะไรได้กองเนี่ยอานาอยู่นี่แหละฉิ่งกองกุมารมึงรู้เลิกจริงเลยสวยไอ้นี่มาปีดีเยปัญญาตัดดิอะหมายอีกว่าปากาพะกองเนาะมึงรู้ตื่นรู้ยะเสี่ยวเว่ตะหยอกปีดีเยเสี่ยวเว่ยังชื่อเจ้าแม่เบ้ดีเนี่ยมาหละအခုစကိုင်းမှာဆိုစကိုင်းမှာစီရံဝင်လာတဲ့ဆရာဝင်ပြည်ရက်တွေအများကြီးအဲ့ဒီပြည်ရက်တော့မင်းတို့ထဲတော့ကွန်မန်နဲ့ထည့်လိုက်နော်အမမင်းတို့လုပ်ကြည့်လိုက်ပြည်သူနဲ့ပြည်ရက်ဘလောက်တင်းမြတ်ထားကြလဲအလိုမသားများအသက်ကြီးလို့လူကြီးဖြစ်တဲ့ကောင်တွေမတင်ပဲနဲ့အဲ့လိုလုပ်ရင်တော့ငါတို့ထဲတော့ကွန်မန်ကအသက်ဝင်အောင်မယ်ကြောက်ကြောက်စာနာမှုရှိတယ်အဲ့ဒီရဲဘော်တွေကမင်းတို့အခုထဲတော့ကွန်မန်အသက်ကြီးလို့လူကြီးဖြစ်တဲ့ကိုမေကိုလိုများကိုခုံပေါ်တင်လိုက်တာအဲ့ဒါအခုမှရောက်လာတဲ့ကိုမေကိုလိုများကဘာမှစောက်တော့မကြောက်အောင်လုပ်ပါတယ်အဲ့ဒါပီဒီရဲ့လိုကယ်ပီဒီရဲ့လည်းစောက်ဘောင်မဝင်ဘူးမင်းတို့ကြင်ညာတယ်မင်းတို့ကောင်နေမင်းတို့အဲ့ဒါမိုးကြွှေကိုထည့်လိုက်အတွက်မိုးကြွှေကိုမိုးကြွှေကိုစကားပဲပြောရတယ်အဲ့ဒီကိုမေကိုလိုများကလည်းမင်းအောင်လိုင်ရဲ့ဟဲ့လားကောင်နေနဲ့လက်ဝါချင်းရိုက်ပြီးတော့ဟဲ့လားမင်းတို့နေနေတာတော်လန်ရုပ်တကယ်တိုက်နေတာမဟုတ်ဘူးနော်ဟုတ်ကျွန်တော်ပြောတာကမုံရွာတနေလေးကိုပြောနေတာဒီဘက်ခြံကအမိုးဒီဘက်ခြံကပတော်လုံးကဟိုအပေါ်ပတော်လုံးမကောင်းတဲ့ကောင်ကိုရှင်းပြလဲကျွန်တော်ပြောနေတာဟာမင်းတို့ချင်းတော်ကွန်မိုင်းကိုဖျက်ခိုင်းတာမဟုတ်ဒီကိုမေကိုလို့မကောင်းဘူးလားမင်းတို့လူကြီးတွေတိတယ်အခုတန်အတာနေထွက်လာပြီအဲ့ဒီကောင်ကိုပြောလိုက်ချိန်လိုက်ငါတို့ပြောတာဒီကောင်နဲ့မတည့်နောက်တစ်ယောက်ထပ်ချိန်နေတာမင်းတို့ကလူအဲ့လောက်ရှားသလားငါတို့သိကျင်တာအဲ့ဒါမင်းတို့ချင်းတော်ကွန်မိုင်းကအဲ့ခေါင်းဆောင်တွေလောက်ဖို့အတွက်လူအဲ့လောက်ရှားသလားငါတို့ပြောနေတဲ့တော်ရင်ကလူငယ်တွေအများကြီးဆရာဝန်အကျင့်ကြီးရှိတယ်။မင်းတို့ချင်းတော်ကွန်မန်ထဲမှာဒီလူတွေတုံးလို့ရမရဘူးလား။မင်းတို့အသက်ကြီးလို့လူကြီးဖြစ်တဲ့ကိုမေကိုလိုတွေပဲထည့်သုံးလို့ရတာ။ပြည်သူနဲ့ပြည်ထရေးဆိုတာတရားတဲ့တဲ့ပြီးတာ။ဒါကြောင့်မို့စီရင်ဆရာဝန်တွေရှိတယ်ဟုတ်လား။စစ်သားတွေပြည်ထရေးတွေထည့်လိုက်ပြီ။သူတို့ကတိုင်းပြည်ကိုချစ်လို့စီရင်ဝင်လာပြီ။ဟုတ်လားလုံနေတာ။မင်းပြည်သူအုပ်ချုပ်ရေးကိုစစ်သားဒီပြည်ထရေးခေါင်းဆောင်တယောက်ကိုထည့်လိုက်ရင်ပြည်သူနဲ့ပြည်ထရေးဘယ်လောက်တင်းမြတ်တယ်လဲစဉ်းစားပါဦး။အလိုမသားများမင်းတို့အတက်ကြီးလို့လူကြီးဖြစ်တဲ့ကောင်တွေထိုးထိုးမတဲ့နဲ့အဲ့ဒါမှကြည့်နေလေဆိုရင်ခဏဘလို့မြင်လဲကြဒီဖာတယ်မသားသုံးပေါ့။ဟောရင်းနှင်းစကားလေးပြောပါဦးကျွန်တော်ပြောနေတာတွေကမှားနေတယ်ဟလာဆိုခဏထောက်ပြပါဒီဖာတယ်မသားသုံးပေါ့ခင်ဗျားတို့ဘလို့မြင်လဲ
จ้าหน้าท้าวเปล่าเลยอ่ะเจ้าหน้าเปล่าหลังไม้ไม้เลยหน้าท้าวเปล่าแล้วก็จะได้จีบมันเองเนี่ยหลังไม้ไม้เลยไม้ไม้เนี่ยเปล่าปะเจ้าหน้ามาเลี้ยวใจเนาะเจ้าหน้าเล่นไม้ไม้เนี่ยแบบไม้ไม้เลยบอกอย่าเป็นอะไรไม้เลยเป็นอะไรไม้เจ้าหน้าเปล่าจะอยู่ด้านเลยล่ะเปล่าปะยาวไปเจ้าหน้ารักษาไปเลยเจ้าหน้ารถจะมาไปจีบต่อมาเนาะแต่ตัวลูกเดียวก็เปล่าเนี่ยเราฮะล่ะเดียวก็น่าท้าวไปจนมาเนี่ยสุดท้ายไปเต็มโลกเนี่ยอันนู้นเลยเจ้าหน้ารถไม่ยาวมาแล้วท้าวเปล่าปะอาม่าเอาท้าวเปล่ามาเจ้าหน้าอาม่าเปลี่ยนรูยาเนาะกูเลยอันนู้นเลยเจ้าหน้ารถตอนนั้นยิ่งมาอาม่าเดียวท้าวเปล่ามาที่ลูกจีอาอาม่าเนี่ยเปลี่ยนรูยามาแต่จะมาเจ้าหน้าอาม่าเดียวเปลี่ยนเนี่ยเซเนี่ยกองกองเปลี่ยนรูยาเซเนี่ยเจ้าหน้าเราเปลี่ยนมีเชิงชาวว่าเจ๊ได้ละไอ้สาวกูละผมมีกูรูยาเลยไม่รู้กองกองตั้งยี่มาเลยเชิงชาวว่าเชิงชาวว่าเลยกองอาดีเลยอารู้ว่าเชิงเชิงเปลี่ยนดีเจมาไม่รู้ได้เช่นเอารู้จักไม่รู้ไอ้ยามองยังกันลูกจีเลยป้าตัวลงเลยกูมีกูรูยาไล่หมดจะเปลี่ยนเทลิงก็ไปเช่นเนี่ยกาจายเองอารู้ได้เช่นเจ้าอาขาใจมินุกองเดียวอารมณ์ขอโทษมาไปเอาเช่นไปไม่รู้ขอไปบ้าไปไม่รู้ขอไปบ้าสุดยอดอารมณ์ขอพิจารณาปฏิบัติมาเซบุตัวไม่รู้ไล่หมดตะใครนี่ละเช่นเช่นจะว่าเองอาจารย์มาได้เซมาดูดีเช่นมาเซอะไรกองปูกองเนี่ยนักกว่าเซอะไรยากแต่ไม่ใช่ดูดีที่ว่าว่ามันเดียวชาบยาแล้วอารมณ์ชาบยาอาจารย์ไม่รู้ตอนวันที่เดียวไม่รู้ป้าตัวลงมาพัฒนาตาตรงไล่หมดตะบ้ากูจะนี่จะไล่หมดจำนาเดียวเราเฉยๆจะลาวะจะลาไปเมนูปากกางารู้ลาเชนไปบ่าเมนูเชนเนี่ยหาของารู้ว่ามาเลยมาเนี่ยสุดเรางารู้ว่าดูขอบีขอโทษบีก็เชนมางารู้ขอได้ก่อนเมนูขอไปยามไหมลาเมนูขอบีก็เมนูตับลิบก็ชอบเขาก็เต็มไรงารู้ไม่เราตับลิบมาพีเอ็มพีงารู้ว่าตัดติดตาตะการเนี่ยเมนูเปลี่ยวไหมเปลี่ยวลงมาไม่จานอ่ะเมนูนาบีจ้ามาดูงารู้ว่าดีนู่นเนี่ยปากกาพันเนี่ยยินดีลูกที่ป้าตัวลงมาเพลิมาตาพาเดมาตาเนี่ยยินดีลูกการุ่นลูกชิ้นไหนลูกเลยอาณาอยู่แล้วที่กองเนี่ยกาบาปีได้เลยสุดเลยเศร้าชูมือเนี่ยเราไม่รู้มาเล่าเนี่ยไม่รู้กูไม่กูรู้ไอ้ป้าตัวลงมาตาเพลิมาตาที่กูเลยการุ่นว่าเท่าปานาละการุ่นปีตุพานาเลยเนาะไม่เอาไงเศร้าชูมือชูเนี่ยการุ่นปานาการุ่นเอี่ยหาอายุจีเท่าปานาสุดเลยแต่การุ่นเนี่ยเศร้าชูมือชูเนี่ยไม่รู้อายุจีเลยการุ่นปีตุที่เท่าปานาละเนาะไม่เอาไหนซ่อชูสึกคุยซ่อชูมาชูเนี่ยงารู้ยิ่งเขาไม่เอาไหนปีเดียวสุดเลยซ่อชูยุ่งมาชูเนี่ยแต่จำลายเยอะเลยมือมือผีแต่ละอะไรที่ก่อนเนี่ยเช่นเช่นเปลี่ยวไงเศร้าเสียมีเดียนี่นานเนี่ยแต่ละที่เปลี่ยวไงเศร้าเสียมีเดียนี่นานเนี่ยจำลายเนี่ยนานกูเช่นเช่นก็ไม่รู้แต่ละเนี่ยนานกูจำผิดแต่ละแต่เมื่อกูเนี่ยนานกูด่าในทีวีแล้วแต่ละจะไปวิ่งถ่ายเนี่ยแต่ละไม่รู้ซ่อคนอะไรมันจีบอยู่นอนตอนนี้มันตอนท้องข้าไปเลยก่อนไม่รู้ซอกข้อใดเลยงานรู้ไม่จริงอ่ะเปล่าเปล่าที่โมยออกมาพี่นี่เลยสุดยาขนาดจันโอ้เจ้าพี่มาจันโอ้เจ้าโอ้เจ้าจีนอะไรแบบเปล่าที่อะไรท้องข้าพี่นี่เลยเปล่าที่พี่ดูว่าเช็ดเลยส่วนเนี่ยอ่ะตอนนี้ขนาดจามาอ่ะอะไรไม่รู้พัฒนาได้หรือจะขังหูจะขังหูเลยจะคุยอ่ะวันสี่วันอ่ะมาดูจันโอ้พี่ดูเลยอ่ะวันนั้นเนี่ยวันนี้เนี่ยอะไรงารู้ปีเดียตะการสีกันอะไรทุกที่ปากกาปากตะการเนี่ยสีกันอะไรพาเดมาตาตรงตะการสีกันปีดูเรียวันนี้เนี่ยปีดูเรียวันนี้เนี่ยวูเปียวเลยเลยแกจังหวะที่พงทุลาจ้ะเจ้าเชียงพงทุลาจ้ะกูยี่เนี่ยอัลลูอัลลูเลยเปียวไล่ด่าเลยที่กูมีกูรู้เนี่ยไม่ใช่มาเอ็มมาเลยจังหวะตัวนั้นยี่อะอากงพงทุลาอากงลงมาแต่เดี๋ยวนี้ไปแต่ก่อนเนี่ยบาลูด่าบาลูปีดูดูข้าไปนะบาลูปีดูก็ดูส่งนี่ละมีกี่มาแต่ก่อนเนี่ยบาลูเล่านี่ละนะปีดูว่าบาลูจูปีดูบาลูไหนก็ท่าละอะลูรีบเจอเนี่ยปีดูเนี่ยไม่เสียดายจีบว่าไม่รู้บาลูเชื่อแบบเช่นจีบเนี่ยน้องดูสิบ้างเราก็ร้องเต้นอะไรดองซันสุจีอะเนาะไม่ดองซันสุจีอะเปียวปีตาจะมาปีดูมาจ่ายเส้นตัวบ้างไหมปีดูว่ากูมาจ่ายกูเปียวกูเส้นไม่เหม่ได้จันโอ้ดองซันสุจีอะเปียวเย่มีดองซันสุจีเปียวละเนาะไอ้จันโอ้รู้อะไรเช่นเช่นไปมีดองซันสุจีเปียวเย่สกัดได้ไหมกูไม่กูรู้เนี่ยพาเดมาตาตรงอ่ะมวยมาชี้เนี่ยพาเดมาตาตรงอ่ะงารู้ปีดูดิไม่ใจกูไม่รู้เช่นไปปะเนาะดูเช่นไปปะงารู้ไม่ใจเช่นเช่นไม่รู้ก่อนเลยปีดูน้าเล่ป้ายายปีดูเลยจันโอ้รู้มวยมาจันโอ้รู้อะไรโอ้โหพัฒนาการตรงนั้นลูกเชนไล่บาบีโซบีน่าเลยบีป้ายยี่เซมุมาเซจาร์เลยงาลูกสองมือเลยไม่รู้เชนว่าไม่รู้เลือกทางเลยสองมือเลยเช่น
มาเนี่ยจับไปตรงไหนมันมาทานเนี่ยเนาะจะชุบพาเดมาดามยาสวยไอ้พาเดมาดาต้องเอาเนี่ยมาจะชุบสวยฉันนี่ไอ้นี่ต้องเอาขึ้นนี่ดีและสามุยเนาะจะชุบพาเดมาดาเนี่ยมาปูบ้องเจนสีและสามเนี่ยฉันนี่ไอ้นี่ต้องขึ้นนี่ดีแต่ยังจ้าเลยเนาะไม่รู้อะไรมูเลยปะไอ้ยินเสียงนี่มาพาเดมาดาต้องเอาเผาเฉยทีใจเนาะน้าเล็กที่ป้าไม่ใหญ่เลยงาลูกพี่ตุ้ยแล้วมาหางไอ้เมนูเมียวไหนกูเมกูรู้เมียก็พี่ตุ้ยไปเจอตุ้ยที่กูเมกูรู้เมียมาไปใส่หม้อข้าวพี่ตุ้ยไปเจอเนี่ยเปลี่ยนใจไปเอาไอ้ลูกงาลูกเจนน่ะเลยพี่ตุ้ยน้าเล็กป้าใหญ่พี่ตุ้ยโยโย่เล่นเนาะฮะล่ะไอ้เจ้าหนูดีลูกจีเดียวใช่ไหมป้าพี่สุบิสาทบีโร่ลาโยโย่เล่นเนาะไม่มาตั้งเนี่ยโยโย่เล่นเนาะลำกาเนี่ยยูเลนี่เราลำกาเนี่ยงาลูกพี่ตุ้ยยูยูเลนมากูเช่นอ่ะญาลาเราไม่เอาอะซะญาลาอ่ะแต่ก็ผ่านในยังคงดูได้อ่ะเออโอ้ญาลาไอ้โตยาเช่นเช่นเดียวกันงาลูกอะล่ะตัวยีกูสุกินเราไม่เอาหรอกเนาะไต่นั่งยีกูมองว่าเนี่ยเมนูลูกไอ้เช่นลูกไม่เอาหรอกดูแรงตีเลยน้าบ้าเนี่ยลงในบ้าจำได้รู้เลยโดนโดนนั่นสุจีกับเมกูแรงว่าพี่ตุ้ยเนี่ยสิจะน้าเนี่ยพ่นไปแกพี่จ้าอามาเดียบารูมิโอเลยอามาบาเลยสุดหรอกงาลูกโดนนั่นสุจีกูแรงไม่โดนนั่นสุจีกูแรงแทนพี่อะไรดีล่ะเนาะอารมณ์ว่าลีซ่าก้าวหน้าเดียวลีซ่าแต่อยู่แต่หน้ามือตัดผ้าไปแล้วลูกเดียวลีซ่าแล้วยี่ตู้ไม่ใช่ไปแบบตู้ยังเล่าสาวมือลีซ่าเลยยังกูเลยอารมณ์แบบตู้เจ้าก็ได้จักรอาจารย์เลยฮะล่ะพี่ดูดีไม่ใจจะมาหรอวะเช่นวันนี้เช่นวันนี้ไม่สุดจักรอากูไม่ใจกูเช่นไอ้กูงานรู้เลยมวยไม่รู้มวยดูเรื่องมาสิเนี่ยพาเดมาลาตรงอ่ะกูไม่ใจกูเช่นเช่นเลยเช่นเช่นอันนี้มาไม่รู้สาวมือเลยไอ้ยังเช่นไปเนาะเช่นเมนูซ้อมเนี่ยปัดตัดเส้นหน่อยแต่ยังแต่ก็ยังอ่ะกงเช่นเมนูว่าเมนูเช่นเนี่ยข้าจะลงมาปาลาได้ก่อนงารู้ว่าเท่าเปล่าทีนี้รู้ว่าบาลูมาปาลาได้ทีนี้รู้ว่าบาลูมาปาลาได้สุดแล้วงารู้เท่าเปล่าเมนูอามาเดียร์อีกเท่าเปล่าอีกเท่าเปล่าเนาะดีใจเลยไลน์ของวันเดียร์ไปดีใจเท่าเปล่ามาบอกทีกองทีนี้รู้บาลูท่าเลยงารู้ว่าเมนูอารมณ์เท่าเปล่าเอางารู้กี่ดูดีสิมามาเดียร์อีกทีตุ๊ดปิดดูดิมายินพ้นเสียอ่ะแต่อะไรอันตรายสิปิดดูตังค์หน้าท้องมาละเลขาเปล่าเลยล่ะหมูโดนสุจิไม่โดนสุจิเลขาโดนหมูโดนไม่อ่ะปิดดูตังค์หน้าท้องมาสิเลขาเปล่าเลยล่ะหมูเนาะอัตตจีโลลูจิဖြစ်တဲ့กูเมกูโลเนี่ยเนาะปิดดูตังค์หน้าท้องมาหน้าท้องมาสิโดนสุจิเปล่าเลยสกาอเลขาสกาหมูเนาะเมนูอัตตจีโลลูจิဖြစ်တဲ့กูเมกูโลเนี่ยอะล่ะเมนูเปล่าดาတချို့ကလူကြီးလူကြီးဆိုပြီးနေရာပေးတယ်အဲ့လူကြီးလူကြီးဆိုပြီးနေရာပေးတာကကျွန်တော်တို့အမှားဗျမြန်မာနိုင်ငံမှာနော်အဲ့သူကတော့အတက်ကြီးလို့လူကြီးဆိုပြီးနေရာပေးခဲ့မိတာကျွန်တော်တို့အမှားအဲ့ဒါလည်းတစ်ပြက်ပါခင်ဗျားကြည့်လိုက်အဲ့သူကလူကြီးပဲခင်ဗျားရှိရသူကခင်ဗျားလူကြီးပဲဆိုပြီးအဲ့လိုနေရာပေးခဲ့မိတာကကျွန်တော်တို့ရဲ့အမှားမဟာအမှားပဲဒါပေမဲ့ဆိုသူတို့ဒီခမားရှိရသွားခမားရှိရသွားဆိုတဲ့ကောင်းလေလူကြီးတွေကအာနာရှင်လက်ထက်အောက်မှာရှင်သန်လာခဲ့ရတာเนาะသူတို့ခေါင်းထဲမှာကြောက်စိတ်တွေကရိုက်သွင်းခံထားရပြီးသားအမောင်ဖုံးနေပြီးသားအုံနောက်တွေကမှုတက်နေပြီးသားကျွန်တော်တို့လူငယ်တွေကဟာလာဒီကျွန်တော်ဒီဘက်တော်လိုင်း2021မှာလူငယ်တွေကအကောင်လုံးကအုံနောက်တွေကမြင်သားတယ်ထင်သားတယ်အကြံဉာဏ်ကောင်းနေရှိပြီးသားဟဲ့လားအုံနောက်တွေကတမန်သူတို့ထက်ဆိုင်အများကြီးပွင့်လင်းမှုအများကြီးဖွင့်ပြိုးပြီးသားအများကြီးအမြင်နေရှိပြီးသားတဘာကိုပတ်ပြီးလုံနေတဲ့လူငယ်တွေလည်းရှိတယ်ကဘာအပြင်ဘက်မှာလုံနေလူငယ်တွေလည်းရှိတယ်เนาะကျွန်တော်လူငယ်တွေပါအဲ့ဒီလူငယ်တွေကိုကျွန်တော်နေရာပေးပါကျွန်တော်တောင်းဆိုနေတာအလကားမဟုတ်ဘူးเนาะဒီတော်လိုင်းမှာလူငယ်တွေကိုနေရာပေးပါအလကားပြောနေတာမဟုတ်ဘူးအခုခင်ဗျားတို့မိုးကြွေကိုတွေဆွဲခန့်လိုက်တယ်ဗျာပါခါပါဖာဒမတာ၃ဟောင်းဟင်ပါလာပါလာဖာဒမတာ၃ဟောင်းဆွဲခန့်လိုက်ဓမ္မလေလူငယ်တွေပါတာဟမ်ခေါင်းဆောင်ပဲကောင်းလေလူကြီးတွေလေအဲ့ဒီလူကြီးဆိုတဲ့ကောင်တွေကသူတို့ခေါင်းထဲမှာကြောက်စိတ်ဆိုတာရှိနေသေးတာသူတို့ရိုက်ထည့်ပြီးသားဒီကြောက်စိတ်ကသူတို့ခေါင်းထဲမှာကိုမေကိုလို့စစ်ကောင်းဆောင်နေရဟုတ်အရင်နှစ်တည်းတည်းကသူတို့ငငယ်လေးတွေကကြောက်စိတ်တွေရိုက်ထည့်တာပဲကြီးတာသူတို့စီမှာစိတ်ချပဲရှိတာအချာပဲတိုင်ပဲဒါပဲသူတို့စီမှာကြောက်နေတယ်ကျွန်တော်တို့လူငယ်တွေက
จ้าเสียเลยไม่ใช่เมนูย้ายที่เรามาข้างรถโต้ลานเดียร์อะกูลุงเอเดียร์อะลุงลุงเอเดียร์เมนูเนียร์ไปเลยเลยอะกูว่าอะลุงโมกูเมนูพาเดี๋ยวว่าจะต้องเอาพาเราลุดีเนียร์ตั้งลุอะดีเนียร์เอาตั้งมาลุเนี่ยเดี๋ยวลุดีเอามีจุกันไหมอะดาวตั้งมาลุเนี่ยดาวลุดาวพี่ไหมอะเมนูตั้งตั้งลุไปเลยพาเราลุไปเลยดีสักครั้งมุ่งพามีเดียร์กระโดดพามีเดียร์เมนูมาตั้งไลน์เนี่ยตั้งไลน์ดีอยู่ดูพามีไหมอะลุเมนูเจ้าเนี่ยมันรู้เป๊ะเป๊ะเนี่ยเนี่ยอะไรกับปัจจัยอยู่เปลี่ยนรูปไปได้บุกรุมีเดปัจจัยอยู่เปลี่ยนเปลี่ยนไปได้เนี่ยแล้วสาอะไรซีเรียนโน้ตซีเรียนเดียวอะล่ะมันรู้ซีเรียนรูปอ่ะแต่ตอนนี้มันว่ารู้เชิงโฮมีเนี่ยซีเรียนรูปอ่ะดูสาไปได้เนี่ยมันรู้รูปพังอะไรแต่ที่ไปได้เปล่าเนี่ยมันรู้ปัจจัยอยู่เปลี่ยนรูปไปได้แต่หลังเดียวกูมีเดอะตัวจะน้อยเนี่ยอะล่ะปัจจัยว่าบัพเฟตเนี่ยบัพเฟตปัจจัยเลยอยู่ได้เปลี่ยนรูปไปได้อุจจาระงาดูข้าเปลี่ยนไปได้บรูข้างอะไรปีดูเรข้างอารมณ์โจรเลยเนี่ยอะไรเราไม่รู้จริงนะอามันเดียวรู้จริงนะชาบีที่ก้องมาก้องละมาก้องมาก้องเนี่ยเราปุ๊บละมารู้ลุงเลยเนี่ยเช่นเช่นเจ็บเจ็บตาตาโจรเลยรู้จริงนะมาใครเนี่ยก้องโจกว่าโจรเลยมาอะไรแล้ววายเงี้ยยัยดีใจเดียวโจรเลยไม่รู้จริงไม่ได้งานในชาบีมาใครตีมาในตีไหมมาใครโจไหมมารู้ดูรู้ไม่รู้จริงนะเนาะไม่รู้แล้ววายเงี้ยเท้าหน้าป้องซ้ายพาซ้ายมารู้ไม่รู้จริงอารมณ์ลุงเลยเมนูก้อนหน่อยแต่ไหนอารมณ์ลุงเลยดำสาวตอนนั้นอยู่ดำมาเนาะเมนูกูเต็งไรเดียตัดจ้าอุ้ยกูมีกูรู้จีน่าอยู่ก้อนหน่อยเต็งไรเด้อและเดี๋ยวเลยซาเลยอะไรอาณาเลยยูเลยอันนี้ป้าโดนลงพาเดี๋ยวมาตาโดนจะรู้ไม่ใจกูเช่นเช่นเลยจะรู้รู้จริงนะขณะปีดูการวัยอะไรท่าไรเล็กขนาดปีเดียชีวิตาจารีอากูมีกูรู้ว่าบาลีเล่าด่าเลยยังปีเดียตัวบาลีกูเลยใช่น้องกูมาหันตัวแต่ถ้าอายุจีอาตัวเราถ้าดูเล็กปีเดียบาลีถ้าเป็นดีกองนี่เลี้ยละจีเด็กมาดีกองนี่ปีเดียถ้ากูมีนี่เลยอยากดูอาชีดีกองนี่มาบาลีดูถ้าไม่ถ้าไม่เนี่ยปีเดียเดียวเปลี่ยนวิโดดูข้าปีเดียลูกเกดูข้าปีเดียอะไรปีเดียเดียวดูข้าปีเดียตัวนี้เซมเปียถ้าไม่ถ้าไม่สูบไม่รู้ถ้าไม่กูไปดูว่าปีอะไรอายุจีอาปีอะไรฮอบบี้ไอ้ยุ่งจีเนี่ยอัตมาเองก็ไม่รู้เลยงารู้ไหมงารู้เมนูไม่ใจเมนูเส้นเส้นเส้นเลยพี่ยาเส้นเส้นเลยเนาะเมนูอัตมาเองไม่รู้ไปเลยไอ้ยุ่งจีอ่ะอัมบูรีอ่ะไปเลยฮอบบี้เล็กขนาดไปเลยไอ้ยุ่งจีเนี่ยอัตมาเองก็ไม่รู้เลยงารู้ปีดูเลยงารู้ปีดูเลยไม่ใจเมนูเส้นอ่ะเมนูเส้นเมนูงารู้ไม่ใจเช่นเช่นก็งาที่กูจะเส้นนี่แต่ลองตัวจ่ายว่ากูไม่ใจกูจะกูเส้นความงารู้มาได้ลุยก็ได้ว่าตอนนี้มันเมนูยากเลยกูทายเรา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 ตัวตัวช้างน่าจะตัดทีเดียวหรือเพิ่มหรือว่าแล้วมาข้างหูเช่นเช่นอธิบายตีดูบานใต้ดิเนาะเช่นเช่นเรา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 ตัวตัวตอนนี้เราเราไม่รู้ว่าตอนนี้ไม่น่าเลยที่นี่ตอนนี้เราเราตอนนี้ไม่น่าหรือไม่รู้เนี่ยแต่ชั่วโมงเดียวตอนนี้ไม่น่าหรือชีตอนนี้มันน่ามีชีตอนนี้ตะเกียบใต้นี่เลยเยอะพอชีตตอนนี้ไม่น่าหรือชีอยู่ในบ้านว่าเจ้าก็ตั้งแต่จีตะการเนี่ยพนักงานยุ่งสิไม่เนี่ยละก็ก็จะผมมาใหญ่อันนี้ไล่มาไว้เด็ดตัวเดียวได้กว่าเดียวไม่ได้ตัวเนี้ยได้ได้เขาไล่มาเด็ดลูกค้าอะไรตัวอะไรไม่น่าเลยไอ้ตัวอะไรไม่น่าไอ้ป้าตัวลงกูมีกูรู้ไม่เอาไปไอ้ตัวอะไรไม่น่าเลยจีละทำไมเราเฉยไปมาย้อนเลยละตั้งแต่จีกองงานในจีการเนี่ยโอ้โหเนี่ยตะเกียบยี่ยี่มาได้เลยเยอะหมดเลยสูบเยอะตัดปัสสาวะเลยได้พนันมาเปล่าบ้องมือเวียวไอ้นี่ไม่ใช่อากาศทุ่มบ้องมือเนี่ยได้เนี่ยเมนูจีไรเมนูยำปีเดียตัวเรนว่าเลยกูจีไรจีจีอะไรแต่แกพี่ส่งเนี่ยยูนิฟอร์มวิ่งส่งเนี่ยเมนูวัวทานแต่แกกูก้องมันเลยแล้วเนี่ยเดี๋ยวเมนูไก่ทานเลยเมนูกูตัวอะไรตัวจ่าลายอะไรเปย์มีเดียมาเลยอะไรปากกาพานใจเย็นปากกาพานี่วิโดเปย์ตัดสักครั้งวันตัดตีนไล่ไปเลยเปย์ไปเตะเจ็บไปเลยตัวเนี่ยแต่ที่จะคุ้มมันไม่ทบอ่านท้อแล้วอะไรเดี๋ยวเดี๋ยวเป็นปีเดียกับเป็นรูดัดเลยไม่รู้ป้าข้าวตัดเดนี่ไม่รู้ป้าตกลงตัดเดนี่มาจีละกูมีกูรู้ต้องเอาเองตัดเดนี่มาไม่รู้เวจีละเนาะไปได้ยังไงไปรู้ผู้กองมีใจละตัวเรามาเปล่าแต่เวปีมาตัวมีแทบไม่ยังมีไรหมดเลยป้าที่กูมาเลยท้อบ้างมึงมาไปรู้โลเกปีเดียเดี๋ยวกูจะคุยจะกองมีเดียกว่าอะไรมีอะไรกันจ้าตัดดาวเนี่ยแต่ยังวายมีดาวเนี่ยตั้งแต่การีวายเนี่ยไอ้ตั้งแต่แบบไปรู้ว่าไปไม่รู้ประสานเปล่าไปไม่รู้ก็ไม่รู้สวนสองเลยไม่รู้ได้อยู่เลยแล้วเนี่ยไม่รู้ย่องดาวเลยย่องสิได้ไปย่องอาชีพพันเลยไม่รู้เศร้าชัวปิ
ีดูมีว่าชาบยาเจนอะไรอะไรลูกเกบรีเอพานาเลยสักคุยเลยว่าตอนนั้นเนี่ยตอนนั้นเบย์ดูเบย์มีนู่นเอารูปสั้นไปเราเปลี่ยนเบย์ไหมเช่นที่พี่ว่ามีนู่นวันนี้มิชชั่นเวล่ะที่มาตอนนั้นยิมิก้าอะไรเบรียดีมิชชั่นมีนู่นเวลวิโดมีนู่นวันนี้ไลน์หมดปีดูเปลี่ยนชาบยาเอารูปเชนออกมาอีกว่าเอารูปลูกสาวอะไรเดียวมีนู่นเอารูปกงซ่าเจนนั่นเขาจะลูกมาเป็นวายไม่สุดเลยตัวดังนั้นอากูเนี่ยวายอะไรงั้นรูปมาละล่ะเมนูเปลี่ยนอะไรอ่ะมันได้อะไรเนาะมีดีมาอะไรมีดีมาแต่แกเล็บดูเปลี่ยนอะไรมันได้อะไรปีดูรีจานนี้มาบาดเจ็บเลยหรอปีดูรีอากูบาดเจ็บเลยฮัลโหลจันโอดาสิขุยไก่กับเพี้ยไหลเนี่ยคงสองอะไรก็ต้องนอนไปเลยจันโอดาใจนี่เนี่ยสิขุยไก่กับเพี้ยไหลปีนี้ไก่กับเพี้ยนตัดต้องไปอะไรอันนี้ต้องตัดต้องไปได้เลยตีช่องเสียดีจ้าสิพังอารมณ์ไม่รู้จะออกมาละจันโอเปียอะกูรู้ปองมีเปียวนี่แหละโอ้เราโมยามูเรียมาชี้แจงกองแต่ร้องได้เปียวนี่ไอ้โมยามูเรียป้าตัวลงแต่ร้องได้เปียวนี่ไม่รู้ดีมูดีอารมณ์เชิงใครน่าจะดีไม่รู้กูจะยิ้มเชิงไม่ได้ตีจ้าเนี่ยเชิงน้องกูไม่รู้เปียวเชิงน้องกูไหมเชิงน้องกูไหมอะไรก็มารู้มาได้ปัจจัยแท้ไม่เปียวนี่ที่ดูไม่รู้ยกเชิงใช่ใหญ่ไม่เปียวนี่ไม่รู้ปัจจัยการเปียวนี่อ่ะเชิงน้องกูไหมเชิงน้องป้าเชิงน้องกูไหมไม่รู้ลงในดำเยี่ยมมาซ่อนเลยเลยอาณาชิโอตัวนั้นเลยไม่รู้ว่าอาณาอยู่นี่เลยเช่นเดียวอารมณ์เด็กเด็กว่าเด็กปีท่าเลยไม่รู้อาณาอยู่บ่มาหกูอารมณ์ช่วยด้วยเนี่ยชาเนี่ยเป็นชาเนี่ยท้าวปีท่าเนี่ยปีดูเรียไม่รู้อาณาอยู่บ่มาหกูเนาะตอนนั้นไม่รู้ว่าสุจิโกรายอะไรเปลี่ยนเลยที่ห้าวกูปีดูว่าไม่ใจดูโกรายเสียงอู้งารู้ไม่รู้ป้าตัวนั้นว่ากูไม่กูรู้ยาวงารู้ปีดูเรียไม่ใจกูเดี๋ยวมันต้องแสดงงานเอาสิคำนั้นเราใจละไม่ใจไม่ใจหูรู้ยีละทีไรก็เดี๋ยวคนจีมาเลยไม่ใจไม่ใจหูรู้ยีละใจละแกที่กูไม่กูรู้พัฒนาตาตรงเอาคำนั้นเราใจจะละแต่จะร้องยีมาได้ยังจีเลยเยอะกว่าที่เลยอ่ะยีมาได้ยังซีเซนไลท์เฉยเลยคำนั้นเราใจจะละที่กูไม่กูรู้ตรงเอาไม่ใจไม่ใจหูรู้ยีเนาะเดี๋ยวคนจีดิมาใจมาใจมาได้ยังยังเขาจะน้องเราไม่ใจเช่นๆจะน้องเราไม่ใจอยู่แล้วทำยังยังใจใจตัวรู้จีนี่แหละแต่ดีไรก็ตัวรู้จีนี่แหละเช่นๆจะน้องมาเอาสาวนี่แหละจะน้องมาเนี่ยเด็กคนนี้โยวิจาระปีนู้โยวิเช่นมาไอ้ปงในตรงนี้เด็กคนนี้จีนเนาะมาปีนู้เด็กคนนั้นเมนูเช่นน้องกูมาเมนูใจละไม่ใจละอามาจีเมนูไม่ใจกูเช่นเช่นเมนูอาณาอยู่นี่ละดิดีเปล่าเนาะไม่ใจไม่ใจกูใจใจเดี๋ยวจะโน่นโดนอะไรยี่โลละแต่มาก้าวหน้าอยู่เช่นกันโดนรุมตัวเนี่ยบอกว่าเด็กแก่กูไหมเช่นยังอาชาจ้าอาชาผู้เพี้ยนดีเนาะผู้ต้องจีโมโร่ประเทศเพี้ยนดีอาชาผู้ประเทศเพี้ยนดีประเทศเพี้ยนตัวเนี่ยละจีนเนี่ยเนี่ยน้องสุขนะประเทศจีนเนี่ยเนี่ยน้องสุขนะยิ้มยิ้มกันเนี่ยวันเนี่ยเนี่ยมันจีนเนี่ยมันเนี่ยหรอที่กองนี้ต้องเข้าไปอาณาเชียงอุตโตนัยอาณาอยู่อะไรกองนี้ยากเลยไออาณาอยู่จังหวัดที่ตัวนั้นเองมันจะการเนี่ยเสียตัวเสียทว่ามาก่อนมาก่อนนั่งก่อนเพ่ทว่าไม่จังเว้ยจังหวัดปีดูเลยมันจังเว้ยพี่ชีเนาะเอารู้ว่าท้าวบ้านนี่ดาวเว้ยงานรู้เนี่ยมาใส่หูดูจีดีเล่าไรไม่สุดเลยแต่ละตัวนู้นเนี่ยขมยาลุมันดีบ้านเนี่ยตัวนั้นเนี่ยขมยาลุเชื่อไหมว่าที่ตัวนั้นเองที่มุกจีหลังจังชอบพี่กูตัวกับปีดูเลยเทพมาหมดอันใหญ่เลยปีดูเรียกน้ำยาเปรี้ยวมาเลยขณะนั้นเราเนี่ยมาเลยเบลังยาวมาบามาปีดูเรียกน้ำยาเปรี้ยวมาที่กองสองวันแล้วเด็ดเด็ดตัวมาปีดูเรียกเบมาเทงกูไม่ชิบเลยที่แดนโดทายแต่เราได้แดนเบี้ยวมาเอากูเลยแดนเบี้ยวเลยมองย้อนซ้ำที่แดนเบี้ยวมองย้อนซ้ำเลยเจ็บที่ชาซ้ำกูแดนเบี้ยวมองย้อนซ้ำเลยเอากูมองย้อนมาซ้ำเลยแต่ก้อนทองตัวยาวกูสามเท่าเป็นเนี่ยขมยาลูกพันไรเด้อราคาเท่าเช่นลูกไอ้ก้อนทองมันพันเงินกาลามาแต่กูเป็นเด้อฮัลโหลไปจีเด้อดูดำบูขมยาลูกจีดูยกเส้นใหญ่ใหญ่เด้อฮัลโหลตัวนี้อ่ะอันมาสานเลยปงเฮตุคู่อ่ะเปียสีโบตัวกูตัวนี้เปียสีโบตัวกูอันนี้มาตัวนี้อ่ะขีลันสานดูดูละสานกองมาหน่องตีจ้าละเปียสานเลยกับขีลันอ่ะเปียเนี่ยแล้วใช้โน้ตคอมมันสุดเลยหายอ่ะเช่นนั้นเปลี่ยนเลยดีเปลี่ยนเลยแล้วเราจะร่วมมาเทิงไปอย่างนี้อะไรเจ๊กงเลยตอนนี้อยากทำอะไรกูจะพ่อมาเลยอยากจะเปลี่ยนเลยไม่รู้ว่าปีเจ๊กับใบจีเดียวตั้งบ้านเลย
จ้าจีนเลยวันที่ยาจีนดูเรื่องโรมันนี่เนี่ยวันที่มาอ่ะมารูปแบบตีเดียวไล่ด้วยเปลี่ยววันที่มามาตีอย่างตีอย่างเลยล่ะมาจริงๆจ้าดาวมาตีอย่างตีอย่างเลยล่ะตีอย่างเลยล่ะมาตีเดียวดูชอบจ้ะจ้าตัวนี้อ่ะเช่นเช่นกูไม่เช่นเช่นตัวเราฮะล่ะเช่นเราคนมาฮะล่ะตัวเราเนี่ยจ้าพี่ดูเลยมาเลยเช่นเราคนมาตัวเสียเช่นเช่นชัดตัวมือเช่นเช่นฮะล่ะโอ้ชอบยังหมดเช่นเช่นชอบยังหมดเลยจ้าพี่ดูเลยมาเลยเสียเราใจนั้นยิ่งกูมองว่าเด็กกูลงไลน์มาบ้างยายก็เลยบอกมาชี้เลยฮะล่ะจะมาดูว่าเดี๋ยวเราลงมีเนี่ยที่ดูจีดีดูจิ๋วจะมาดูว่าเดี๋ยวเราลงมีเนี่ยจะเราเช่นเช่นเช่นเรากูมันไปได้ยังที่สู้เอาจะเราเทงจ้องยาเลยยาที่ดูว่ามีจะเราเปลี่ยวตัวลงเลยยาฮะล่ะที่ไม่รู้มาก่อนที่บ้านตัวลงมาก่อนกูไม่ใจกูไม่รู้เส้นมาเลยจะเรากูเปลี่ยวตัวลงเนาะที่ดูในเรื่องเด็ดแต่เช่นเรากูมันจะเราเลิกเลยยาใจนั้นยิ่งกูมองว่าจะไหลเปลี่ยวก็เราจะรู้มาใจโอเคจะรู้กี่ตัวเลยชี้เลยยายเช่นเราคนมาละมาใจบาเจ้ามาใจแต่มาใจรู้รู้เปลี่ยวได้ขาบ้าจะรู้ดีมาใจได้จังยาวชาบยาไหมโอ้มาใจได้อยู่มาใจรู้รู้เปลี่ยวในรู้ไม่ยากจะรู้ตู้เองน้ำมาพี่นี่ได้หาถ้าแกมีเรื่องมาพี่นี่ได้หาเนี่ยแหละตู้ลงนี่ได้ลูกสองมือเดียวมาใจได้ชาบยาไปแบบที่ดูชาบยาเช่นเช่นชาบยาอะไรจะรู้เช่นเราคนมาฮะล่ะเอาเด็กที่กองกองที่กองมาเลยบาเจ้ามาเลยตัวที่จะรู้ตียาโอเคအချင်းချင်းတို့ချင်းရောက်ပုံမှာလို့လို့ရတယ်ကနော်နိုင်ငံတကာပြည်သူတွေညီကုံမော်တော်မတိုင်းတိုင်းညီကုံမော်တော်မတွေအချင်းချင်းအဲကျွန်တော်ဒါအကြံဉာဏ်ပေးလိုက်တာဗျာနော်အချင်းချင်းချင်းရောက်ပုံမှာတွေလောက်ကြပါပြည်သူတွေရဲ့အတန်တကားတွေပြောကြပါဒါမျိုးပေါ့ကျွန်တော်တို့လိုချင်တာကကျွန်တော်ဒီချိန်မှာကျွန်တော်ဒီကောင်လေးကိုဒီတိုင်းလွတ်ထားလို့မရတော့ကျွန်တော်ပြည်သူတွေကချင်းရောက်ပုံမှာလောက်ရတော့အဲအချင်းချင်းပြောရတော့မယ်အချင်းချင်းကျွန်တော်လိုင်းပုံမှာညီညွတ်မှုတွေနဲ့အချင်းချင်းပြောရမှဒီကောင်လေးကပြုတ်ပြင်းပါအញ្ញောင်းကိုရောက်ကျွန်တော်တို့ပြည်သူတွေကိုမိုင်းမထိန်ပေးရင်ဒီကောင်တွေမြောင်းနေကြပါလိမ့်မယ်တောင်းရင်ကြီးပြီးတော့ရော့ပတ်ဆံထူလိုက်တယ်ဆိုအဲ့လိုပုံစံမျိုးတွေမသွားပါနဲ့တော့ချင်းတော့ကွန်မန်းတွေလောက်ကြပါအဲ့ကိုချင်းချင်းပြောရရင်ဗျာဒီတက်ရင်တပွဲကမှားနေတယ်ဘယ်လိုလမ်းညောင်းမျိုးနဲ့သွားရလဲဒါကျွန်တော်တို့လေးလာမှားရင်မှားတယ်ဆိုတော့ပြောပြသူအန်ယူကြီးမှားနေတယ်ဗျာဒီပတ်တော်လို့ကိုမင်းကိုလို့ဖာတယ်မသားသုံးအောင်လှုပ်ပြခဲ့ကဒေါ်လန်ကြီးကလမ်းညောင်းကပြောင်းနေပြောင်းကြည့်တယ်ချင်းရောက်ပုံမှာပတ်တော်လုံးလောက်လိုက်တယ်ကွာထောင်းလိုက်တယ်ကွာဒီဖာတယ်မသားသုံးပေါင်းထောင်းလိုက်တယ်ကွာချင်းချင်းပြောရင်ဖာဇက်ထောင်းတယ်လို့ဖြစ်နေတော့မှားလားမမှားလားဒါအယုကြီးလူကြီးတွေကတော့ဒါလက်ဆိုးကရန်ရည်ကလက်ပတ်မှုအတွက်အကြံအမျိုးမြညာအကြီးကြီးနဲ့ဟဲ့လားထုတ်လိုက်တာပဲလောက်လိုက်တာဒါပေမဲ့သူတို့လောက်လိုက်တဲ့ကောင်တွေကအာနာယူးတွေမှန်အာနာယူးတွေဖြစ်နေတဲ့ခါကျတော့ကျွန်တော်တို့ချင်းရောက်ပုံမှာအတက်မဝင်လာပဲနဲ့နိုင်ငံရေးပြည်စီရပြည်စီကြောင့်ဖြစ်တဲ့လမ်းကြောင်းပေါ်ရောက်လာတချို့နေရာမှာချင်းတော်ကူမန်နေဖြစ်တယ်တချို့နေရာမှာဟာလာအာနာမယူတဲ့နေရာဒေတာကျွန်တော်တို့တကိုင်းတိုင်းဟာလာဒီဘက်ခြံကြီးမှပဲပတ်တယ်ဆိုတာအာနာမယူတဲ့ဒေတာဖြစ်တယ်အဲသူပကဖားတွေကအေးစေးပဲလာဖားတွေအေးစေးပလဖားတွေအေးစေးပဲအာနာမယူတော့ချင်းတော်ကူမန်ဖြစ်တယ်ဟာလာတယောက်တော့ညှိနှိုင်းလို့ရတယ်တယောက်တော့သွာလာလို့ရတယ်ချင်းတော်ကူမန်စက်သွက်မှုအကောင်းဒါပေမဲ့ဒီဘက်တချို့ဒေတာတွေမှာအာနာယူတဲ့ကောင်တွေဝင်လာတဲ့အတွက်မိုးကြွှေကိုအာနာယူပြီးပါလာတဲ့အတွက်ချင်းတော်ကူမန်နေမကောင်းဘူးတယောက်တော့စက်သွက်မှုရဲ့အစီအမပြောတယောက်ချိန်ဆမလို့မရဘူးလုံးဝတိုင်နေလို့မရဒါပဲဗျဖြစ်ရအဲ့ဒါကိုလူကြီးမင်းများလားအထက်ကလူကြီးမင်းများကလည်းမြေမျိုးစဲမကောင်းလားမကောင်းရင်ချီမမကောင်းရင်ချီမခင်ဗျားတို့ဘယ်မျက်နှာကားသူကတော်လိုင်းနဲ့သူတို့တိုက်ရတာငါကဒီလိုဟိုဘယ်လိုလုပ်ပေးရမလဲလာမပြောနဲ့မကောင်းရင်ထုတ်လိုက်အဲ့ဒီကောင်ရဲ့ဇီးမျိုးကိုလေးလာဒီကောင်ပါချမ်းသာမှုရှိတယ်အစားပြည်သူ့ဘက်ပြန်သိမ်းပြီလက်စားလည်းကောင်ရရှိရတော့ခင်ဗျားတို့ကြည်သူဟုတ်လားဒီကောင်ကျွန်တော်ချိန်လိုက်ပါပြီဆိုတော့အချိန်တစ်မျိုးနဲ့မလာနဲ့တော်လိုင်းရေးမှာနော်တော်လိုင်းရင်မင်းသားများရှိတယ်လက်စားရတဲ့ကောင်တွေအဲ့ဒီရပန်ဆိုင်မှုစီစစ်ပေးပါပြီးရင်ပြည်သူပိုင်ပြန်သိမ်းပေးပါပြီးရင်တက်ရင်တက်ပွဲတို့ပြန်ချပေးပါနော်ကျွန်တော်လိုချင်တာအဲ့ဒါအဖြစ်ကျွန်တော်ခင်ဗျားတို့မုံရွာကဖာတယ်မသာသုံးအောင်ပြောချင်တာကနော်မင်းတို့အခုအရင်တော့ဗိုက်ကြီးတဲ့အမှုကိုတိကျတဲ့အမှုတစ်ခုတိဆောက်ဖို့ငါတို့ပြန်ချဗျာနော်မှန်ကန်တဲ့ဟာချပြအဲနောက်တစ်ခုကနောက်ခုခေါင်းဆောင်၃ယောက်ခင်ဗျားတို့ဖမ်းထားတယ်အဲ့ဒီခေါင်းဆောင်၃ယောက်ကိုစာမထုတ်ပဲခင်ဗျားတို့ဖမ်းတယ်ဟာလာအထက်ကအမိတ်မပေးဘဲနဲ့ခင်ဗျားတို့ဖမ်းထားတယ်အဲ့ဒါဖြစ်တဲ့အတွက်ခင်ဗျားတို့တာဝန်ရှိဖာတယ်မသား၃ယောက်နေတဲ့ဒီပြင်မဖြစ်နေတဲ့ပြဿနာကိုလိုင်းမဝရှင်းပြအမှန်တရားလေမင်းတို့မရှင်းပြနိုင်ရင်ငါ့ကိုခေါ်လိုက်ငါမင်းတို့နဲ့ public ပေါ်မှာမျက်နှာချင်းဆိုင်ပြောပြီးတော့ဘယ်မအေလိုလုပ်တယ်ဆိုတာမင်းတို့အစ်မပြောမယ်မင်းတို့ကောင်းနေဖမ်းမယ်နော်မင်းတို့ငါတို့ local media တွေကိုထုထောင်းပြီးတော့မင်းတို့မေးသလိုအဲ့ဒီကိုမျိုးကိုလိုများကိုမေးဖမ်းပြီးငါတို့ပြည်သူချင်းမှာထုထောင်းပြီးမေးပြီးမင်းဘာစားလဲဘာခိုးရလဲဘာယူရလဲဆိုတော့နော်ဘာလို့ကျန်တာအဲ့ဒါ
รู้เฉยไปแป๊บเดียวงั้นรู้ดีใกล้เศร้ามาตีรู้ขนาดมาเบียวเยรู้แป๊บเดียวจะไหลงานนี้ได้อะไรเบียวงานไม่รู้เนี่ยจริงใจเบียวไม่รู้ไอ้ยาแต่จีนดูจีบเจี๊ยบพาเรามาตัดตรงเนาะงานนี้ได้เชนรู้เลยยาไม่รู้แต่ตอนนั้นไม่รู้เชนรู้เลยยาไอ้งานนี้เชนรู้ไม่รู้คนที่เศร้าเฉยจีกูมาที่จ่ายงานรถใช่ไหมกูรู้คนโตมากูรู้คนโตเป็นงานรถปีดูดีใช่ไหมโอเคปีเดียวเดียวใครแน่ก่อนไปดูเลยลูกมาไม่เว้นเนี่ยพาลูกลูกอะไรไม่ไปทุ่งทองนี่ละอารมณ์อยู่ไปงานรู้ว่าอะไรไม่รู้อารมณ์ทุ่งทองไอ้มาเช่นเนาะงานรถเปลี่ยนทุ่งทองไปท่านี่จ้ะไม่รู้บาลูกท่าเลยไม่รู้บาลูกท่าเลยสุดละอารมณ์เปลี่ยนไปงานรถพอเท่าไรได้ก่อนงานรถปีดูใช่ไหมไปเลยต่อมาชาบยาเปลี่ยนไปใช่ๆเนาะอารมณ์อำนาจยาไปใจอ่ะมาออกไม่ใจกูอะไรจะไม่รู้บักกะพาเทมาตาตรงของบักกะอำนาจยาชาบเนาะอารมณ์รู้จังอ่ะอำนาจยาดิอาติมาชื่อเนี่ยดูดิซึ้งด้วยรู้ยาเลยครับเค้าเนี่ยตลอดสกายบาเลยเปียวซึ้งด้วยรู้ยาเลยเนาะมันบลูผิดจินน่ะเลยบลูยูเลยบ่เปียวว่าหน้าท้องไม่ดีบาเนี่ยသကစားဘက်ကတလန်နေဝင်လာလို့ကိုမဟုတ်ဗျာသကစားဘက်ကတလန်နေဝင်လာတာမဟုတ်ဘူးကိုစီကအာနာယူနေတာဗျာနော်အာနာယူတဲ့ကောင်တွေပါတချို့ကနေရာယူခြင်းစိတ်တွေပါလာတယ်ဟုတ်လားနေရာယူတဲ့ကောင်အာနာယူတဲ့ကောင်တွေကိုနေရာခန့်မိတဲ့အတွက်အာနာပေးမိတဲ့အတွက်အာနာယူရတာလို့ခေါ်တယ်နော်ချင်းချင်းပြောရရင်တော့ဗျာအဲ့ဒီကောင်တွေကဘယ်လိုကောင်တွေလဲဆိုတော့ဟုတ်လားဒေါ်လာကြီးအစမှာဆရာကြီးလိုဂိုက်ကြီးလိုနဲ့ဟုတ်လားဟိုဘယ်လိုပြောမလဲဟိုတပိတ်ကောင်းဆောင်လိုလိုဟုတ်လားမတိလို့တိလို့စင်ဟိုတော်လိုင်းကြီးကောင်းဆောင်တော်လိုင်းကြီးသမားရောင်ရောင်ကောင်းလေးကိုအဲ့ဒီမှာနေရာမှာနေရာတပေးမိတာအမအာနာရိုးကုန်လာပဲအဲ့ရစအယူကြီးကအမှန်လို့ဟာလားဒီဟာတယ်မသားသုံးကောင်နေရာမှာကျွန်တော်တို့ပီတီရဲ့ရဲဘော်လေးတွေအားဟိုသားပီတီရဲ့ရဲဘော်ဟာလားစီရီယန်ရဲဘော်စီရီယန်ရဲဘော်ဆိုတော့ကစီရီယန်နေဝင်လာတဲ့ဆရာဝန်ပီတီရဲ့ရဲဘော်တွေရှိပါတယ်အဲ့ဆရာဝန်တွေကိုအဲ့နေရာတွေမှာထည့်ပြီးထားမယ်ဆိုတော့ကျွန်တော်ပြည်သူတွေကျမ်းမာရေးဟာလားนี่ฉันนี่ต้องอศีลปีอุ้มเลยเนาะจริงๆပြောရရင်ဗျာပြန်လဲပြည်သူအုပ်ချုပ်ရေးဌာနမှာအဲကျွန်တော်တို့ကအင်ဂျင်နီယာဆရာဝန်မျိုးအင်ဂျင်နီယာကျောင်းသားကိုဟဲ့တတိယကျောင်းသားကိုအဲ့ဒီမှာတက်ခဲ့တိုင်းတော့ပြည်သူအုပ်ချုပ်ရေးမှာအင်ဂျင်နီယာခိုင်တိုင်းဒီအင်ဂျင်နီယာကျောင်းသားအင်ဂျင်ဘာတွေပြန်ဆောင်ပေးနိုင်တဲ့အဆင့်ရှိเนาะပြည်သူအုပ်ချုပ်ရေးအဲခင်ဗျားတို့ပြောတဲ့အဲ့ဒါဟိုကိုမေကိုလို့ဂျားကန်နေနေတဲ့ပကဖားလို့ဆိုတဲ့နေရာမှာတော့ဆရာဝန်နေရာထဲဆရာဝန်အင်ဂျင်စစ်သားကိုတတ်ထည့်ရင်တော့ PDF စစ်သားကိုတတ်ထည့်ရင်တော့ဒီပြည်သူတွေဖြားနိုင်သူစိတ်ကုပေးလို့ရတယ်။နော်ပြည်သူနဲ့အနီးကနေရပြည်သူဖြားနိုင်တော့စိတ်ကုပေးဒါဘယ်လောက်ထိကောင်းလဲချင်းတော့ကုန်ပါလားကျွန်တော်စဉ်းစားကြည့်ဘလို့မှသားကြီးအသက်ကြီးလို့လူကြီးဖြစ်တဲ့ကောင်ကျွန်တော်နားထောင်ဒီလိုအုပ်ချုပ်ရေးမှာခေါင်းဆောင်ဟောလာအင်ဂျင်နီယာကျောင်းသား PDF ကိုတက်ထည့်ထားရင်တော့အိမ်မီးရှို့ခံရရင်စစ်ခွေရအိမ်မီးရှို့ပါရင်ဒီအင်ဂျင်နီယာခေါင်းဆောင်ကသာခဘခေါင်းဆောင်အင်ဂျင်နီယာခေါင်းဆောင်ကအိမ်ပြန်စောင့်ပေးနိုင်တဲ့အဆင့်ရှိတယ်။နိုင်ငံတကာကိုချိတ်ချက်ပြီးအင်္ဂလိပ်လိုပြောပြီးအလှူပန်းအလှူခံတော့သူရတယ်။နော်ကျွန်တော်ပညာတတ်တယ်အများကြီဟုတ်ကြောတဲ့အရန်ပီဒီအက်တဲမှာခေါင်းဆောင်ကိုအရန်ပီဒီအက်ခေါင်းဆောင်ကိုဟာလာခေါင်းဆောင်ကိုဆရာဝန်ထားရင်တော့ပြည်သူတွေနေမကောင်းရင်ဒီအရန်ပီဒီအက်ကစိတ်ကုပေးလို့ရတဲ့အဆင့်ကြီးရှိတယ်။ကျွန်တော်ပြချင်တာချင်းတော့ခမားတို့ပြောလို့ချင်းတော့ကွန်မန်းလို့ပြည်သူနဲ့ချစ်ကြည်ပြည်သူနဲ့ကဆက်သွယ်ပြီးအလုပ်လုပ်။ဘာဖြစ်လို့ခမားတို့တို့ဘလို့အတွေးမျိုးတွေနဲ့ခမားတို့လုံနေတာလဲဆိုတော့ကျွန်တော်စဉ်းစားလို့တော့မရအောင်ကြည့်ရတဲ့ကြာလာပြီဘာသမတာသုံးပေါင်းကိုလိုချင်လားလို့ချင်းဘာပြောချင်လဲမကြိုက်မကြိုက်ဘူးလို့ပြောတယ်လိုကအခုမှတက်လာအိပ်ပျော်နေတာလားမသိဘူးလို့ကျွန်ဆက်ရတာမိုးတယ်ကွာအဲ့တော့မြင်ရတာလေနေကြီးတွေတက်စရာဒီကောင်တွေဘက်ကလည်းဘာမှအကြောင်းမပြောင်းဟာလိုင်းမောလည်းတက်ပေါ်နေတာပြည်သူလည်းမရှင်းပြဘယ်လောက်ဆက်ဆက်ရှင်းရှင်းပြောမှားနေတာဟိုတက်ရဲ့တက်ကြည့်ပါလားဝိုင်းဆဲလို့ပြန်အောင်ရှင်းပြရဟုတ်ကပွဲအောင်ကဝိုင်းချဲတော့တက်ဖို့လို့ကျွန်တော်တို့အနေနဲ့ကတော့ဟလာတိုင်းနိုင်ငံမှာရှိတဲ့တောက်ပူညီကိုမော်ဓမတွေအားလုံးကိုကျွန်တော်တို့အနေနဲ့ကအတိပေးချင်တာကမော်ရွာမြို့ကိုမ
มวยอเมียวจะไงนายมาบ่าวเบียมวยอเมียวจะเช่าไหมมวยอเมียวเรียกก่อนเลยโอ้มวยอเมียวก็ไปเลยไปยาเลยลุงมงยาลุงปลาได้ก่อนมาทำยาโอ้ชาวบุรีเนาะชาวบุรีจะจะไปบ้าจะโน่นดีที่มันเนี่ยกลุ่มพอทุกนายเนี่ยเชียงจามาเขาไม่เอาชาวบุรีเปลี่ยนเราไปบ้าจะโน่นนี่เนี่ยได้ยังไงยังไงนายทุกใครนายทุกเอาเล่นแน่คุยเอาหน้าดิพอทุกไปบ้าแกอมุเรียจ่าเลยจีอมุเรียจ่าเลยจีอมุเรียจ่าเลยจีเลยไอ้พาเดมาตาตรงเอาไปดีปีดีทำดีเขาไม่เอาอมุเรียเต็มเต็มเนี่ยทีเดียวมาดิอมุเรียเต็มเต็มเนี่ยโอ้ดิพาเดมาตาตรงเอาทั่วปีว่าไหมจีนี่ลูกอมุเรียตาเต็มเต็มแล้วเนี่ยพาเดมาตาตรงเอาทั่วปีว่าไหมดิอมุนมุนี่เนาะอมุนมุนี่เนาะพาเดมาตาตรงเอาทั่วปีจีนี่จ้าหมูดิดิแท้ๆแล้วดิปาเดมาตาตรงออกปี้ดิไหนทูออแล้วเนี่ยคุยเอาน่ะพอโทรไปบาแต่ว่าเนทูไหนแล้วเนี่ยไม่ทูอยู่อ่ะจะว่าสกายชิมาวีเนาะแต่ตะคุยติดกันแล้วจะว่า AK47 เมนสกายสุบี AK47 แล้วเนี่ยเดี๋ยวเราทุ่งไปบาเลยนะเนาะมีว่าปีดูดิเนี่ยปาวเองอาพี่ดีบ่าวเลยนะเนาะจะว่าเจ๊ดิอายีโลอันนี้บาเลยทุ่งโลเจ๊ดิสกายได้ยินมาบีแต่ยังอันเดียวกันล่ะฉะนั้นเราในสิ่งที่เราชุดที่กันปิดดูการเวทแต่ยังกูจะมีที่มาลันนัดเด็กอะไรเท่าเดียวกันเนาะ AK47 ไม่เห็นสกายเอเคโฟร์ดีเซเว่นสูบอยู่ฉะนั้นลันนัดเด็กเท่าเราเนี่ยแต่ไปแม้อันลันนัดกงจ้าเจ๊กันฉะนั้นกูเจ๊ดูอันเดียวกันเท่าเราเจ๊กูเท่าเราเจ๊ตัวเราเลี้ยวก็แค่เจ็ดเดือนเดียวกันเนาะฉะนั้นเราเนี่ยเนี่ยมีเรื่องน่ากลัวลันนัดเท่าไหนไม่รู้มีเรื่องมาเลยซะเลยเท่าไหนไม่รู้จะน้องน้องเล่นนี่ป่ะบาเจ้าดีแล้วเนี่ยเท่าเราอาเปียเลยเล่าเนี่ยเลยส่วนจอมพี่ดูเรียดีใช่ไหมตัวเอล่าเท่าบ้องอันเนี่ยเราไม่ติดกับไอ้ยังเราจะน้องแล้วเนี่ยเดี๋ยวไว้กูจะมาพิจารณาพัฒนาอย่างเนี่ยจะน้องดีตอนนั้นเยาวรีพัฒนาอย่างเนี่ยได้ขาดจ้าหรอตอนตอนใต้เบอร์เวนในเยาวรีก็ใต้ก็ได้เซมจีโร่เซมจีจะน้องแล้วเนี่ยเท่าเราอีกใบแบบกูเปลี่ยนมีอุตสาห์เปลี่ยนไปแล้วแทนทุกองก็อันบุรีก็เดี๋ยวเว้ยเดี๋ยวเดี๋ยวนี้จันโอ้กูน่าเบียดเลยบ่อาณาอยู่มาแต่เมียจันโอ้ไม่ท้าวุลเบียดไปได้เนาะตุ๊ดพี่พี่ที่นี่เบียดอะไรเนี่ยอาซาเดจ้ากูสวยทุ่งไรด่านเนี่ยอาซาบอมยาจะทั่วลาเลยอะไรจันตุ๊ดเชียร์มาบ่โลแต่จังหวะเดี๋ยวนี้ไล่หมดจำไม่เชียร์อาซาเดจ้ากูจันโอ้สวยทุ่งนี่เลยแต่เมื่อจันโอ้ที่สวยทุ่งไรเดี๋ยวอาซาเดจ้ากันน้องมันปลาลามอาซาเลยมีอะไรบ้างสิตัวมังกรเนี่ยตัวตัวไหนมั้งมังกรเนี่ยส่วนที่อาจารย์จะสวดอะไรเลยเช่นเนี่ยเนาะจันโอ้ปั๊บเลยมั้งจันโอ้คนนี้จะวิเศษจ้ะที่นี่จะสัตย์ยาชีวะจันโอ้เราเชื่อจันโอ้เว้ยจันโอ้เราเปลี่ยนเลยจันโอ้เว้ยนั่นล่ะเช่นนี่ล่ะไอ้พาร์ทมาตาตรงของเช่นเนี่ยตัวจ้าเจ้าตัวลูกขณะเจ้าตัวลูกตัวไหนมาล่ะงาก้าจันโอ้กูเชื่อไรอยู่จันโอ้อะไรที่กล่าวว่าตัวไหนอ่ะเจ้าสาวบอกว่าตัวเลี้ยวปงเปียนี่เลยลูกเขาไม่เอาลูกตัวที่ตัวเลี้ยวปีแปดจะน้องทอดตัวจะน้องได้ยินกันเลยจะน้องเปียตัวเนาะจะตายกันเลยคงเปียดูจะน้องทอดไปเลยจะน้องเปียเสร็จจะน้องตัวเลี้ยวก็เปียตายเลยมาเดียด้วยเราเลยมาตัวมุกอะไรจะมาจะน้องเสร็จไอ้เด็กกองจะน้องตัวเลี้ยวปงยี่ที่ไกลเด็กกองว่าฮะล่ะโอ้ยบ่เลยโอ้โหจะพิจารณาเปลี่ยนเปียตานามิสิจะน้องจะน้องบอกว่าเนี่ยจะน้องเขาไม่เอาลูกเปียตัวไม่จะน้องเปียเสร็จอู้เซนี่เลยส่งนี่ได้เปลี่ยนนี่เลยสุดเลยก็ติกองว่าเซนี่ยูรู้ติกองว่าอะไรไม่เอาเลยปากกาโบมาเนี่ยมาหกูจันโอ้ก็อามันเดียร์ปิดดูชาเปล่าละเชฟวีบังรู้เปล่าละก็อาณายูรู้โอ้เซนี่พี่จันโอ้เชฟใครนี่ละมาหกูปิดดูเรื่องงามยานตีดีจริงเนี่ยจันโอ้ยืนยันเปียตนาอู้พังหันเนี่ยเปียตนาอู้งามยานตีดีจริงเนาะจันโอ้ก็ปิดดูเรื่องเชฟใครน่ะเปล่าละกูหลุดโดนอะไรมากูโจชาเนี่ยไปหลุดเลยเขาเด็กอะไรจะมาจนเราอมันเดียวเปลี่ยนเนี่ยแล้วอะไรจะมาจนเราอมันเดียวชาเปียเนี่ยแล้วโดนอะไรปีดูเรียทิ้งจ้องมาปีดีสัวแต่ยังก็เชนอกุมันที่สาวเดียละส่วนจันโอ้ปีดูเรียเลยเชนอกุมันที่สาวมาเลยฮะล่ะจันโอ้มาทิ้งจ้องมาจ้องไปอ่ะจันโอ้ปีดูเรียที่สัวกูทิ้งจ้องมาไปดูเลยลุงไม่จันโอ้ปีดูเรียสัวว่าสัวทิ้งจ้องหนักมากูที่โซยาตียาก้อมุสุระปีดูเรียทิ้งจ้องมาอย่างจันโอปีดูเรียทิ้งจ้องมาไอจันโอปีดูเรียทิ้งมาจ้องอุสุรุเชนอ่ะที่โซยาก้อมตียาก็รับพิมพ์มาแล้วเนาะ
มันเดียวเยอะๆเจ้าบ่เบียมาเลยเบียมาเนี่ยจะน้องกินดูอย่างก่อนว่าอะไรก็ไม่ก็เลยจะจัดการตรงที่ดูดีก่อนว่าแต่ยินดีอยู่ในรักขันเนี่ยส่วนนั้นตัวที่จอมจอมโอ้เบี้ยนยายตัวเชื่อใจเบี้ยวเนี่ยยายละขมยาลูตอนนั้นไม่เบี้ยวเนี่ยแต่เช่นจะบอกดอกอ๋อตัวเราลามให้เรื่องมาละแต่เช่นเป่าละเลยที่ดูเนี่ยรักขันเนี่ยเช็คจริงอยู่จุดก็จะเป่าตัวตัวเราเบี้ยวอาจารย์รู้ว่าเลยดีสู้เอาไปจารย์รู้ที่ดูรักขันเนี่ยปงเนี่ยมือเนี่ยเบี้ยวไม่สวยตู้นี่เนี่ยเลยที่ดูเนี่ยเบี้ยวละแต่การยายละเป่าตัวเองตู้นี่เนี่ยเลยตู้นี่จอมเลยอ่ะ